আল্লাহ এত বড়, এত বড়, এত বড়। আল্লাহর রসুল ছোড। আল্লাহর রসুল অইয়্যে দে রসুল, আল্লাহ অইয়্যে দে আল্লাহ। তো এহন আরশত্তুন বারা আল্লাহর রসুলর রওজার মাডির দাম কা বেশি অইতো? এই প্রশ্নর জবাব ওলামায়ে একরাম অলে দিয়ে। ওলামায়ে একরাম অলে ফরমাইয়্যে দে, استوى على العرش, আল্লাহ আরশর উঅরে। আল্লাহ আরশর মইধ্যে নয়। আল্লাহ আরশর মইধ্যে নয়, কি মানি? আরশ ইয়ান আল্লাহর মকিন নয়, আল্লাহর থাকনর স্থান নয়। আল্লাহত্তুন বইয়নি নাই, আল্লাহত্তুন শোয়ানি নাই, আল্লাহত্তুন থিয়ানি নাই। আল্লাহ বইবাল্লাই, থিয়াইবাল্লাই, আল্লাহ অবস্থান গরিবাল্লাই হনো জাগার দরহার নাই। আঁরা বইবাল্লাই চেয়ার লাগে, বইবাল্লাই স্টেজ লাগে, আঁডিবাল্লাই মেডি লাগে, ঘুম যাইবাল্লাই হাট ফালং লাগে, ঘুম যাইবাল্লাই বিছান লাগে, লাগে লাগে আঁরাত্তুন বেয়াগ্গিন লাগে, আল্লাহত্তুন ন লাগে, ন লাগে, কিছু ন লাগে। সুবহানাল্লাহ। ইবারে হঅদে আল্লাহ। لا ضد ولا ند ولا حد لمولى الآن كما كان ولم يلق زوالا، الآن كما كان ولم يلق زوالا। আল্লাহর রসুলত্তুন লাগে না? ইয়ো ন লাগে হইবা নাকি? অবস্থা হারাফ। আল্লাহর রসুলত্তুন লাগে। আল্লাহর রসুলত্তুন ঘর লাইগ্যে। রসুলে পাকত্তুন ঘর আছিল না ন আছিল? আল্লাহর রসুল আঁডিবাল্লাই জমিন লাইগ্যে। জমিন আছিল না ন আছিল? আল্লাহর রসুলরে দফন গরিবাল্লাই কবর লাইগ্যে, রওজা শরীফ লাইগ্যে। লাইগ্যে না ন লাগে? আল্লাহত্তুন কিছু ন লাগে। আল্লাহত্তুন আল্লাহর আরশও ন লাগে। استوى على العرش, আল্লাহ আরশর উপরে, আরশর মধ্যে নয়, আরশর মধ্যে অবস্থান আল্লাহর নয়। আল্লাহ অইয়্যে দে আরশর উঅরে, আল্লাহত্তুন বোয়া ন ফরে, শোয়া ন ফরে, থিয়া ন ফরে। এ হতাল্লাই আল্লাহর আরশর লগে, আল্লাহর লগে মকিনর সম্পর্ক, থাহনর সম্পর্ক, বইয়নর সম্পর্ক, ঘুম যঅনর সম্পর্ক নেই। আর আল্লাহর নবীর রওজার লগে আল্লাহর নবীর অবস্থানর সম্পর্ক আছে। এ হতাল্লাই যেহেতু মাটি এগিন রসুলে পাকর শরীর মোবারকর লয় লাইগ্যে, এ হতাল্লাই মাটি এগিনর দাম বাড়ি গিয়ে। আরশর মাটি যেহেতু আল্লাহর লয় ন লাগে, এ হতাল্লাই ইনর দাম বাড়ি ন ফারে। ঠিক কিনা বড় গরি? হতা বুঝাইত ফাইল্লাম না? আল্লাহর আরশর মাটিত্তুন বারা রসুলে পাকর রওজার মাটি শ্রেষ্ঠ। কেন শ্রেষ্ঠ? উত্তর দিলাম। হতা বুঝি লইত ফারিগন না বাজি? আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন হঅ। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আল আমিন ইসলামিক মিডিয়া, যুগশ্রেষ্ঠ হক্কানি ওলামায়ে কেরামদের নতুন নতুন আলোচনা পেতে আমাদের চ্যানেলটি এখনই সাবস্ক্রাইব করে সাথে থাকুন। السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، وسلام على عباده الذين اصطفى. خصوصا على محمد المصطفى، صلى الله تعالى عليه وعلى آله وأصحابه وسلم تسليما كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإنك لعلى خلق عظيم. صدق الله مولانا العظيم. وقال رسول الله صلى الله عليه وسلم: يا أيها الناس، أفشوا السلام وأطعموا الطعام وصلوا الأرحام وصلوا بالليل والناس نيام. أو كما قال عليه الصلاة والسلام. দক্ষিণ পূর্ব ইলশা ইসলামী সমাজ কল্যাণ ঐক্য পরিষদের উদ্যোগে আয়োজিত চতুর্থ শানে রিসালত সম্মেলন, উক্ত সম্মেলনের সর্বশেষ অধিবেশনের সম্মানিত সভাপতি, মঞ্চ উপবিষ্ট সর্বজন শ্রদ্ধাভাজন এই এলাকার ওলামায়ে কেরাম, সর্বস্তরের তৌহিদি জনতা, পর্দার আড়ালে পর্দানশীন মা বোনেরা, ওয়াজ বেশি লম্বা ন অইবো, অল্প সময় ওয়াজ অইবো। অনরার দেশর মানুষে বলে রাতিয়া ওয়াজ ন উনে, দিনত উনে দে না রে। অনরার দেশর মানুষ দিনত ওয়াজ উনে না, রাতিয়া বেশি উনে না। হতন উনে? রাইতর 10টা উনে, এত্তুন বেশ ন উনে বলে। কিয়া ন কা উনে? শঅরে শঅরে বলে ঘুম যাগই দে। টেলিভিশনর সিরিয়াল তাইলে শঅরে ঘুম যাইবা না? ন কা মাতিলা রে বাজ? ইহুদি অনুষ্ঠান, ইহুদি অনুষ্ঠান অয় না অনরার এডে? ন মাতে মানুষে। ইহুদি অনুষ্ঠান অয় নে? হ্যাঁ, তা আসরর ফরে অয় দে না? মগরিবর ফরে না? হতনত নাচ অদে হটা বাজে? রাইতর 12টা। আঁরে মৌলানা সাবে হদ্দে আঁরার দেশর মানুষ শঅরে শঅরে ঘুম যাগই। অনত্তুন ওয়াজ শঅরে শঅরে শেষ গরি দেয়া ফরিবো। আঁই হইদ্দে আঁরাল্লে বেশি ভালা, যত হম তত গম, যত শঅরে অইবো তত ভালা। ঠিক না? তই অনরার সামনে আঁই বয়ান গরিবাল্লাই আল্লাহর রসুল হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উগ্গা হাদিস শরীফ তেলাওয়াত গরিগি। এই হাদিস শরীফরে সামনে রাহি অল্প কিছু সময় অনরার সামনে আলোচনা গরিগম। আঁর আগদি হুজুরে হইয়্যে, ওয়াজ উনা ফরেদ্দে আমলল্লাই। কিয়ল্লে বড় গরি হন? বড় গরি হন না বা, ওয়াজ উনা ফরেদ্দে? ওয়াজ উনা ফরেদ্দে? অনরা ইমাম বানাইয়্যো দে উনরে নাকি? অনরার ফক্কত্তুন দায়িত্ব দি ফেলাইয়্যো। উনে হইবো দে, আঁরা আর কিছু ন হইয়্যুম। মানে, হাম বেগগিন মদরিচ্চে ফোয়ালে গরিবো দে। কোরআন হনে ফরিবো দে, হদে মদরিচ্চে ফোয়ালে এরি। নমাজ হনে ফরিবো দে, মদরিচ্চে ফোয়ালে এরি। জানাজা হনে ফরিবো দে, মদরিচ্চে ফোয়ালে এরি। মাথার টুপি হনে দিবো দে, মদরিচ্চে ফোয়ালে। সালাম হনে দিবো দে, মদরিচ্চে ফোয়ালে। এবাদত হনে গরিবো দে, মদরিচ্চে ফোয়ালে। জন্নতত হন যাইবো দে? হ্যাঁ? ন কা মাতিলে? ও, ইতারা ফরিবো নি, আঁরা জন্নতত যাইয়ুম। এন না বাজি? আল্লাহ, আল্লাহ, আল্লাহ। আঁরা দ্বীনরে মাদ্রাসাত ঢুকাই দিই। কোরআন শরীফর তেলাওয়াত আঁরার ঘরত আছে না নাই? দূর বা, কি আছে? মিছা হতা হইতে হতা না। কোরআন শরীফর তেলাওয়াত আঁরার ঘরত নাই। কি আছে? টেলিভিশন। টেলিভিশন আছে না? ন কা মাতিলে? মিছা হতা হদ্দে না? আছে না নাই? আরো জোরে। টেলিভিশন ঠিকই আছে, মগর কোরআন শরীফ? ঘরর মধ্যে নামাজ আছে না? বেনামাজি আছে না? আল্লাহ, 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 আল্লাহ। প্রতি ঘরে ঘরে বেনামাজি, প্রতি ঘরে ঘরে বেফরদা, প্রতি ঘরে ঘরে হারাম হইন্যা। দ্বীনানরে ঢুকাই দিয়ে দে মাদ্রাসার ভিতর। সুদ হনে ন হায় দে মাদ্রাসার হুজুর তারা। ঘুষ হনে ন হায় দে মাদ্রাসার হুজুর তারা। দাড়ি হনে রাহে দে মাদ্রাসার হুজুর তারা। মাথার টুপি হনে দে দে মাদ্রাসার হুজুর তারা। ফরি হনে মানে দে মাদ্রাসার হুজুর তারা। দস্তরহানা হনে বিছায় দে মাদ্রাসার হুজুর তারা। ফাঁচ ওয়াক্ত নামাজ জামাতে হারা ফরে দে মাদ্রাসার হুজুর তারা। আল্লাহু আকবার। সুতরাং আমরা বলতে বাধ্য, কিয়ামতের ময়দানে জান্নাতিও হবে হুজুর তারা। ঠিক কিনা বড় গরি হ? আবাজি, হাম ন গরি, হাম ন গরি বেতন ফাইবা, ইম্পসিবল। ঠিক কিনা বড় গরি হ? হাম ন গরি বেতন ফা যাইবো না? হাম ন গরি বেতন ফা যাইবো না? এ হতাল্লাই হাম গরা ফরিবো। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, জোরে লা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আল্লাহরে ডাক রে বান্দা, আল্লাহরে ডাক। আল্লারে ডাকে রে বান্দা, আল্লারে ডাক। আল্লারে ডাকতে ডাকতে জীবন চলে যাক। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। হাদিসর তর্জমান গরিবার আগদি, ইয়ান শানে রিসালত সম্মেলন তো, আল্লার রসুলর শান আলোচনা যেন্ডইল্লা গরি, হাদিসর প্রেক্ষাপটটান অনরার সামনে বয়ান গরি। এই হাদিস বর্ণনা গরি গিয়ে দে হযরত আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু তাআলা আনহু। কি নাম বড় গরি হন চাই? আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু তাআলা আনহু। আব্দুল্লাহ ইবনে সালাম ইবা হন? ইবা ইহুদির বড় আলেম, ইহুদির বড় আলেম। বাড়ি হডে? মদিনা শরীফ। বাড়ি হডে? মদিনা শরীফ। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বাড়ি হডে? মক্কা শরীফ। আল্লার রসুলর বাড়ি মক্কা শরীফ। আল্লার রসুলর বড় বাড়ি মক্কা শরীফ, নানার বাড়ি মদিনা শরীফ। রসুলে পাকর বড় বাড়ি মক্কা শরীফ, নানার বাড়ি। অনত্তুন বাড়ি হডে ফুসার লইলে বাফর ইয়ান হইবে দে না মার ইয়ান হইবে দে? বাফর ইয়ান ন হইবে? এ হতাল্লাই আঁরার রসুলর ঘর অইয়ে দে মক্কা শরীফ। আঁরার রসুলর বাড়ি অইয়ে দে মক্কা শরীফ। আঁরার রসুলর হিজরতর স্থান এবং ওয়াফাতর স্থান এবং আল্লার রসুলর রওজা শরীফ মদিনা শরীফ। ঠিক না? মক্কা ভালা না মদিনা ভালা? দুনুয়া ভালা। মক্কাও ভালা, মদিনাও ভালা, দুনুয়াত্তুন হন্না ভালা? দুনুয়াত্তুন হন্না ভালা? ওলামায়ে একরাম অলর মধ্যে মতভেদ অইয়ে। কেয়া হয় দে মক্কা শরীফ ভালা, কেয়া? মক্কা শরীফত বাইতুল্লাহ শরীফ আছে, হেরম শরীফ আছে। বাইতুল্লাহ এদ্দে হেরম দুইয়ান, দুনুয়ান মিলি এক নয়। বাইতুল্লাহ শরীফ আছে, হেরম আছে। হেরমর নোয়াজ ফইল্লে এক রাহাতে 1 লাখ। মদিনা শরীফ মসজিদে নববী আছে। মসজিদে নববীর নামাজ ফইল্লে এক রেওয়ায়াত মতে 1 লাখে 50, 1 লাখ, এক রাকাতে 50,000, এক রাকাতে 1 লাখ হদে ইয়ান বড় অইবো না নাকি 50,000 ইয়ান বড় অইবো? এ হতাল্লাই ইতারা হদ্দে মক্কা শরীফ উত্তম, ইতারা হদ্দে মক্কা শরীফ উত্তম। আর হদুনে হদ্দে না, মদিনা শরীফ উত্তম। কিয়া? মদিনা শরীফ আল্লার রসুল শায়িত আছে, আল্লার রসুলর রওজা শরীফ আছে। আল্লার রসুলর রওজা শরীফ তাইলে কি অইয়ে? ও মারে, আল্লার রসুলর রওজা শরীফর মাটি, আল্লার রসুলর রওজা শরীফর মাটি বাইতুল্লাহ শরীফর মাটির চাইয়ে শ্রেষ্ঠ, জন্নতর মাটির চাইয়ে শ্রেষ্ঠ। কাজী আয়াজ রহমতুল্লাহ আলাইহি আশ-শিফা নামক কিতাবর মধ্যে লেইক্কে দে, মদিনা শরীফর রওজা শরীফর মাটি জন্নতর মাটির চাইয়ে শুধু শ্রেষ্ঠ দে নয়, বাইতুল্লাহ শরীফর মাটির চাইয়ে শ্রেষ্ঠ দে নয়, আল্লাহর আরশর মাটির চাইয়েও শ্রেষ্ঠ। সুবহানাল্লাহ। হডিয়ার মাটিত্তুন শ্রেষ্ঠ দে? আল্লাহর আরশত যদি মেডি থাহে, আল্লাহর আরশর শান হিসাবে যেই মেডি আছে, এই মেডির চাইয়ে রওজা শরীফর মেডির দাম বেশি। আল্লাহু আকবার। পাকিজাতর আজ আরশ বরিঁ জন্নত ফেরদৌস, পাকিজাতর আজ আরশ বরিঁ জন্নত ফেরদৌস, آرامگہ خاک رسول عربی ہے، آرامگہ خاک رسول عربی ہے۔ آہستہ قدم نیچے نظر پست صدا ہوں، خوابیدہ یہاں روح محمد عربی ہے، خوابیدہ یہاں روح محمد عربی ہے۔ আল্লাহর রসুলর রওজা শরীফর দাম এত বেশি দে, এত বেশি দে, রওজা শরীফর মাটি আল্লাহর আরশর মাটির চেয়েও শ্রেষ্ঠ। ইয়ান দে উগ্গা প্রশ্ন অইত ফারে, আল্লাহ বড় না রসুল বড়? গুরা ফোয়ালো ফতোয়া দি ফেলাইয়্যে। হন বড় দে? এই তো হদ্দে ইমাম ইতারা, অনরা মুক্তাদি। ফিছে ফিছে অইলেও মাইত্যা ন বাজি। গুরা ফোয়ানর ফিছে ফিছে ন মাতিবে। আল্লাহ বড় না রসুল বড়? আরো জোরে। আল্লাহ বড় না রসুল বড়? আল্লাহ যে আরশর মইধ্যে আল্লাহর অবস্থান, তে আল্লাহর আরশ বড় অইবো না নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা বড় অইবো? আল্লাহ যেত্তে বড়, আরশ বড় ন অইবো? কেন হন? আল্লাহর রসুল যেত্তে আল্লাহর তুলনায় ছোড, অর্থাৎ তুলনা অইতো নাই এডে। আল্লাহ এদ্দে আল্লাহর রসুলর মইধ্যে হনো তুলনা নাই। ও আকায়েদর মসলা মনত রাইক্যো। আল্লাহর লগে কিয়ার লগে তুলনা নাই। আল্লাহর লগে হনো কিছুর লগে তুলনা নাই। লাইসা কামিসলিহি শাই। আল্লাহর মতো কেউ নাই, আল্লাহর হাছাহাছি কেউ নাই, আল্লাহর সামঞ্জস্য কেউ নাই, আল্লাহর মেসাল কেউ নাই। ঠিক কিনা বড় গরি হঅ? আল্লাহ এত বড়, এত বড়, এত বড়। আল্লাহর রসুল ছোড। আল্লাহর রসুল অইয়্যে দে রসুল, আল্লাহ অইয়্যে দে আল্লাহ। তো এহন আরশত্তুন বারা আল্লাহর রসুলর রওজার মাডির দাম কা বেশি অইতো? এই প্রশ্নর জবাব ওলামায়ে একরাম অলে দিয়্যে। ওলামায়ে একরাম অলে ফরমাইয়্যে দে, ইস্তাওয়া আলাল আরশ, আল্লাহ আরশর উঅরে। আল্লাহ আরশর মইধ্যে নয়। আল্লাহ আরশর মইধ্যে নয়, কি মানি? আরশ ইয়ান আল্লাহর মকিন নয়, আল্লাহ থাকনর স্থান নয়। আল্লাহত্তুন বইয়নি নাই, আল্লাহত্তুন শোয়ানি নাই, আল্লাহত্তুন থিয়ানি নাই। আল্লাহ বইবেল্লাই, থিয়াইবেল্লাই, আল্লাহ অবস্থান গরিবেল্লাই হনো জাগার দরহার নাই। আঁরা বইবেল্লাই চেয়ার লাগে, বইবেল্লাই স্টেজ লাগে, আঁডিবেল্লাই মেডি লাগে, ঘুম যাইবেল্লাই হাট ফালং লাগে, ঘুম যাইবেল্লাই বিছান লাগে, লাগে লাগে আঁরাত্তুন বেয়াগ্গিন লাগে, আল্লাহত্তুন ন লাগে, ন লাগে, কিছু ন লাগে। সুবহানাল্লাহ। ইবারে হঅদে আল্লাহ। লা জিদ্দা ওয়ালা নিদ্দা ওয়ালা হাদ্দা লি মাওলা, আল আনা কামা কানা ওয়ালাম ইয়ালকা জাওয়ালা, আল আনা কামা কানা ওয়ালাম ইয়ালকা জাওয়ালা। আল্লাহর রসুলত্তুন লাগে না? ইয়ো ন লাগে হইবে নাকি? অবস্থা হারাফ। আল্লাহর রসুলত্তুন লাগে। আল্লাহর রসুলত্তুন ঘর লাইগ্যে। রসুলে পাকত্তুন ঘর আছিল না ন আছিল? আল্লাহর রসুল আঁডিবেল্লাই জমিন লাইগ্যে। জমিন আছিল না ন আছিল? আল্লাহর রসুলরে দফন গরিবেল্লাই কবর লাইগ্যে, রওজা শরীফ লাইগ্যে। লাইগ্যে না ন লাগে? আল্লাহত্তুন কিছু ন লাগে। আল্লাহত্তুন আল্লাহর আরশও ন লাগে। ইস্তাওয়া আলাল আরশ, আল্লাহ আরশর উপরে, আরশর মধ্যে নয়, আরশর মধ্যে অবস্থান আল্লাহর নয়। আল্লাহ অইয়্যে দে আরশর উঅরে, আল্লাহত্তুন বোয়া ন ফরে, শোয়া ন ফরে, থিয়া ন ফরে। এ হতাল্লাই আল্লাহর আরশর লগে, আল্লাহর লগে মকিনর সম্পর্ক, তাহনর সম্পর্ক, বইয়নর সম্পর্ক, ঘুম যঅনর সম্পর্ক নেই। আর আল্লাহর নবীর রওজার লগে আল্লাহর নবীর অবস্থানর সম্পর্ক আছে। এ হতাল্লাই যেহেতু মাটি এগিন রসুলে পাকর শরীর মোবারকর লয় লাইগ্যে, এ হতাল্লাই মাটি এগিনর দাম বাড়ি গিয়ে। আরশর মাটি যেহেতু আল্লাহর লয় ন লাগে, এ হতাল্লাই ইনর দাম বাড়ি ন ফারে। ঠিক কিনা বড় গরি? হতা বুঝাইত ফাইল্লাম না? আল্লাহর আরশর মাটিত্তুন বারা রসুলে পাকর রওজার মাটি শ্রেষ্ঠ। কেন শ্রেষ্ঠ? উত্তর দিলাম। হতা বুঝি লইত ফারিগন না বাজি? আল্লাহ বুঝিবেল্লাই তৌফিক দান গরক, আমিন হঅ। এহন মক্কা শরীফ শ্রেষ্ঠ না মদিনা শরীফ শ্রেষ্ঠ? কেয়া হদ্দে মক্কা শরীফ শ্রেষ্ঠ, কেয়া বাইতুল্লাহ শরীফ আছে। আর কেয়া হদ্দে মদিনা শরীফ শ্রেষ্ঠ, কেয়া এডের ভিতরে রওজা শরীফ আছে। ইমামে মালেক রহমতুল্লাহ আলাইহির মসলক অইয়্যে দে মদিনা শরীফ শ্রেষ্ঠ, মদিনা শরীফ শ্রেষ্ঠ। অইন্যাইন্য ইমাম ইতারা হদ্দে মক্কা শরীফ শ্রেষ্ঠ। ওলামায়ে একরাম অলে দুনুয়ানর মইধ্যে মিলাইয়্যে। হদ্দে মক্কাও শ্রেষ্ঠ, মদিনাও শ্রেষ্ঠ। মক্কা কেনে শ্রেষ্ঠ? জমিনর উঅর হিসাবে। বাইতুল্লাহ শরীফ জমিনর উঅরে না নিচে? উঅরে। এ হতাল্লাই মক্কা শরীফ ফিট হিসাবে উত্তম, আর মদিনা শরীফ ফেট হিসাবে উত্তম। আল্লাহর রসুলর রওজা মদিনা শরীফর হডে? ফেডর ভিতরে, মদিনা শরীফর ভিতরে। এ হতাল্লাই মদিনা শরীফ উত্তম মাটির নিচর অংশ হিসাবে, আর মক্কা শরীফ উত্তম মাটির উঅরর অংশ হিসাবে। সুবহানাল্লাহ, সুবহানাল্লাহ। আব্দুল্লাহ ইবনে সালামর বাড়ি মদিনা শরীফ। মদিনা শরীফ ইহুদি বেশি, মক্কা শরীফ মুশরিক বেশি। মক্কা শরীফ, ন কা মাতিলা? মক্কা শরীফ মুশরিক বেশি। মুশরিক মানি যারা শিরিক গরে, বহুত্ববাদ, হাজার হাজার খোদা, হাজার হাজার মাবুদ যারা মানে, একাধিক মাবুদ যারা মানে, তারারে হদ্দে মুশরিক। ঠিক না? মক্কা শরীফর কাফের অলে খোদা হদুন মাইনতো, মাইনষে হঅদে 360। না, না, আল্লামা আলতাফ হোসেন হালি রহমতুল্লাহ আলাইহি, ইতায় হঅদ্দে শুধু 360 নয়, 360 তো এডে মক্কা শরীফর, বাইতুল্লাহ শরীফর ভিতরে আছিল দে না, মানুষর ঘরে ঘরে আছিল দে হাজার হাজার। মানুষর ঘরে ঘরে আছিল দে, ন কা মাতিলেন? মানুষর ঘরে ঘরে হাজার হাজার। قبیلہ قبیلہ کا بت ایک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا، یہ عزیٰ پہ وہ نہ، یہ لات پر فدا تھا۔ اسی طرح گھر گھر نہ یہ ایک خدا تھا، اسی طرح گھر گھر نہ یہ ایک خدا تھا۔ তারার ঘরে ঘরে খোদা, গ্রুফে গ্রুফে খোদা, ফছিম ফেরগিয়া যেগুন ফুজা গরিবো, ফুক ফেরগিয়ানে গরিবো, দইন ফেরগিয়া যিবা গরিবো, উত্তর ফেরগিয়ানে গরিবো, ইতারা গুষ্টিয়ে যিবা গরিবো, উতারা গুষ্টিয়ে ন মানিবো। আল্লাহ, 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 আল্লাহু আকবার। প্রতিটি ঘরে ঘরে মাবুদ, অনে অইয়্যে দে বহুত্ববাদ, অনে অইয়্যে দে মুশরেক। আর মদিনা শরীফর মানুষ, ইতারা অইয়্যে দে ইহুদি, ইতারা অইয়্যে দে কিতাবওয়ালা, ইতারা অইয়্যে দে এলমওয়ালা। মদিনা শরীফর মধ্যে যুক্তিসঙ্গত হারনে ইহুদির আলেমও বেশি, আলেম অলর মধ্যে উগ্গা সবচাইতে বড় আলেমর নাম অইয়্যে দে আব্দুল্লাহ ইবনে সালাম। এবং আব্দুল্লাহ ইবনে সালাম শুধু বড় আলেম দে নয়, আব্দুল্লাহ ইবনে সালামর বাবাও বড় আলেম আছিল, ইহুদির বড় আলেম। আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু তাআলা আনহু, হযরত রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা শরীফ যেঁত্তে তশরিফ লই গেইয়্যে, এলাকার মানুষ বেয়াগ্গুন রসুলে পাকরে চাইবাল্লাই আইস্যে, এলাকার মানুষ এডের ভিতরে মাইয়াফোয়া আইস্যে, মরদফোয়া আইস্যে, বয়স্ক মানুষ আইস্যে, গুরাফোয়া আইস্যে, গোলামও আইস্যে, মৌলাও আইস্যে, সকল স্তরর মানুষ আইস্যে নবী পাক সাল্লাল্লাহু আলাইহি সাল্লামরে চাইবাল্লাই। হদুগুন আইস্যে দে আল্লাহ রসুলর মহব্বত লই, আর হদুগুন আইস্যে দে টঁশা চাইবাল্লাই। ঠিক না? এ বে বন্ধু অল, আল্লাহর নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে চাইবাল্লাই ন আইবো না? আল্লাহর নবীরে শুধু চাইবাল্লাই আইস্যে দে নয়, কিতাবর মধ্যে আছে, তারিখর সমস্ত কিতাবর মধ্যে আছে, আল্লাহর নবী মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ যাইবো। মদিনা শরীফর মানুষ উনি ফেলাইয়্যে দে আল্লাহর নবী আইবো, হন্দিন আইবো ন জানে, হঁত্তে আইবো ন জানে। কিয়া? টেলিফোনর যোগাযোগ ন আছিল। ও দুনিয়ার মানুষ অল, টেলিভিশনর যোগাযোগ ন আছিল, খবরাখবর জানানোর হনো ব্যবস্থা সহজ তরিকায় ন আছিল। আল্লাহর নবী মক্কাত্তুন রওয়ানা দিবো, মদিনা শরীফ তশরিফ আনিবো। মদিনা শরীফর মানুষ অল, অ মিয়া, আল্লাহর নবীল্লাই এমন পাগল, প্রত্যেক দিন ডেলি বলে সকালবেলা বাইর অইতো, যে রাস্তা দি আল্লাহর নবী আইয়নর সম্ভাবনা আছে, ওই রাস্তার দরজাত যাইয়েরে থিয়াই থাইকতো। ইয়ান দি উগ্গা বড় ফাআর আছে, ফাআরর উঅরে উডিয়েরে রাস্তার মিক্কা চাই রইয়্যে, আঁরার কলিজার টুকরা নবী, আঁরার কলিজার মধ্যমণি, আঁরার নয়নর মণি, আঁরার চোগর পুতুলি, আঁরার নবী হঁত্তে আইবো, চাইয়েরে দিল্লান ঠান্ডা গরিগম। এ বে বন্ধু অল, প্রত্যেক দিন সকালবেলা আইবো, সারাদিন অপেক্ষা গরিবো, সন্ধ্যা অই গিয়ে গই, আজিয়া ন আইয়্যে, বেয়াগ্গুন ঘরত গিয়ে গই, আবার দ্বিতীয় দিন আবার আইয়েরে অপেক্ষা গরের। হাল্লাই অপেক্ষা গরের দে? আল্লাহর নবীল্লাই। منتظر گشت تا نشستم سوی تو، منتظر گشت تا نشستم سوی تو، آمد بار نمایم روی تو। এ বে বন্ধু অল, অনেক দিন অপেক্ষার পর একদিনর ঘটনা, আল্লাহর নবীর জামাত আইয়ের মিয়া, আল্লাহর নবীর জামাত দেইক্যে, বউত দূরত্তুন ইতারা অনুভব গরি গিয়ে, সাথে সাথে মানুষ বেয়াগ্গুন জমা অই গিয়ে গই, বিভিন্ন ভাষায় তারা কবিতা আবৃত্তি গরের আল্লাহর নবীর শানর মধ্যে। طلع البدر علينا من ثنيات الوداع، وجب الشكر علينا ما دعا لله داعي. এই সমস্ত কবিতা, এই সমস্ত শের অক্কল মদিনা শরীফর মানুষে রসুলে পাকর শানত বয়ান গরিগ্যে দে। কি হইয়ে দে? আল্লাহর নবী ইবা শুধু সাধারণ মানুষর মতো মানুষ নয়, ইবা তো আঁরাল্লাই বুলিয়েরে 14 তারিখকে চান আজিয়া নতুন ভাবে শুধুমাত্র মদিনা শরীফর লাই উদয় অইয়ে দে, সুবহানাল্লাহ। আসমানর মধ্যে চান উডে, উডে দে সারা দুনিয়ার মানুষর লাই, আঁরা মদিনার মানুষ অলর লাই আজিয়া এক্কান নতুন চান উইট্যে। আসমানর চান উডে দে ছোড, আস্তে আস্তে বড় অয়। আঁরার মদিনা শরীফত যে চান উইট্যে, ইয়ান ছোড চান নয়, ইয়ান ডুবি যারগই দে এন্ডইল্যা ছোড চান নয়, উডের দে এন্ডইল্যা ছোড চান নয়। 14 তারিখর ভরপুর চান বনিয়েরে আল্লাহর রসুল আজিয়া মদিনা শরীফত আগমন অইয়ে। সুবহানাল্লাহ, সুবহানাল্লাহ। রসুলে পাকরে লইয়েরে আবু আইয়ুব আনসারী রাদিয়াল্লাহু তাআলা আনহুর ঘরর মধ্যে লই গেইয়ে। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ানদি বইস্যে, মানুষ বেয়াগ্গুন চাইবাল্লাই আইস্যে। আল্লাহর রসুলরে দেহিয়েরে হনে কিয়ার চোগদি ফানি আইয়ের, হনে কিয়াত্তুন মনে হর দে কিনে জড়াই ধরিবাল্লাই। লা, লা, লা। ও জগতর মানুষ অল, আল্লাহর নবী মিয়া হন্ডইল্যা চেয়ারা, আল্লাহর নবীরে মিয়া চাইবাল্লাই মনে ন হইবো না? ও দুনিয়ার মানুষ অল, আল্লাহর নবীরে আঁরা ন দেহি, আল্লাহর নবীরে আঁরা ন দেহি। আজিয়া 1400 বছর ফরে ফইয্যন্ত মানুষ অক্কল আল্লাহর দরবারত হাঁদের দে, আয় আল্লাহ, আল্লাহর নবীরে ন দেহি, হমপক্ষে স্বপ্ন যোগে অইলেও একবার দেহা দঅ না। کم از کم خواب میں دکھلا دے یا رب، کم از کم خواب میں دکھلا دے یا رب، مجھے رخسار انوار محمد۔ আল্লাহু আকবার। রসুলে পাকরে চাইবাল্লাই আঁরাত্তুন মনে হয় না ন হয়? আবাজে হয় না ন হয়? লা, লা, লা। এবে বন্ধু, আল্লাহর নবীরে যে আল্লাহর বন্দা স্বপ্নত দেইক্যে, অবশ্যই আল্লাহর নবীরে দেইক্যো। শয়তান মিয়া আল্লাহর নবীরে ছন্না ধরি ন ফারে, আল্লাহর নবীর ছন্না ধরি অনরে হনে কিয়া ধুকা দি ন ফারিবো। যদি অবা অনে আল্লাহর নবীরে স্বপ্নত দেইক্যো দে অয়, মনে গরো গই, অনে বড় হোয়াইল্যা, অনে বড় হোয়াইল্যা। যেদিন অইতে আল্লাহর নবীরে স্বপ্নত দেইবা, এদিন অইতে খবরদার, খবরদার, আর জীবনত গুনাহ ন গরিবা। মনে গরিবা অনে বড় হোয়াইল্যা মানুষ, মনে গরিবা অনে বড় হোয়াইল্যা মানুষ, মনে গরিবা অনে হোয়াল চিন্দা মানুষ। বিয়াগ্গুনরে তৌফিক দান গরক, আমিন। আল্লাহু আকবার। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ন দেহি, রসুলে পাকর রওজা চাইবাল্লাই মানুষ কেন ফাগল অইবো? আল্লাহ, আল্লাহ, আল্লাহ। دکھا دے یا الٰہی وہ مدینہ کیسی بستی ہے کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ ساحل سے لگا دے میرے عشق کا سفینہ، جلدی پہنچا دے مجھے مکہ و مدینہ، جلدی پہنچا دے مجھے مکہ و مدینہ۔ ও আল্লাহ, মদিনা শরীফ হঁত্তে দেইক্যুম, ও আল্লাহ, মদিনা শরীফ হঁত্তে দেইক্যুম। আল্লাহ, মদিনা দেহাই দঅ না, আল্লাহ, মদিনা বারবার চাইবাল্লাই তৌফিক দঅ না। আল্লাহ, মদিনা হঁত্তে যেত ফারিগুম, হাজি সাব তারা যেঁত্তে মদিনা শরীফ যায়। ও জগতর মানুষ, যারার দিলর ভিতরে বিন্দু মাত্র মিয়া আল্লাহর নবীরে ভালোবাসা আছে, মদিনা শরীফর ভিতরে ঢুকে, মদিনার এরিয়ার ভিতরে ঢুকে, গাড়িত তাহিয়েরে রওজা শরীফর উঁচা উঁচা মিনারা দেহা যায়, উঁচা উঁচা মিনারা দেহা যায়। মানুষ অলর কলবর মইধ্যে মিয়া আশ্চর্য এক্কান অবস্থার সৃষ্টি অয়। তহন মানুষ গাড়িত তাহিয়েরে দরুদ ফরা আরম্ভ গরি দে, দরুদ ফরা আরম্ভ গরি দে, হাজি সাব তারা দরুদ ফরা আরম্ভ গরি দে, আশেকিন অলে দরুদ ফরা আরম্ভ গরি দে। ফেহানা ফেস্রাব গরন আঁর পক্ষে সম্ভব নয়। সুবহানাল্লাহ, সুবহানাল্লাহ। لقد زان البلاد ومن عليها إمام المسلمين أبو حنيفة، بو حنيفة بود إمام باصفا، سراج أمتان مصطفى. আল্লাহু আকবার। যেঁত্তে হাজি সাব তানা অইবো, মদিনা শরীফর মসজিদর ভিতরে ঢুকে, মসজিদর ভিতরে ঢুকিবা, ফশ্চিম ঢাহদি দরজা আছে, বাবুস সালাম, ইন্দি ঢুকিবা, ইন্দি ঢুকিয়েরে বাইর অইবা, হন্দি বাইর অইবা? বাবুল বকি, ফুক সাইডদি দরজা আছে, বাবে জিব্রাইল, ফুক সাইডর দরজার, ইয়ার আর এক্কিনি উত্তর সাইডে আরেক আরেক্কান দরজা আছে, ইয়ানরে বাবে জিব্রাইল হয়। যিয়ানদি হাজি সাব তানা যাইয়েরে আল্লাহর নবীর রওজা শরীফ জিয়ারত গরি বাইর অয়, ইয়ানরে বাবুল বকি হয়। সামাইন্য যঅনর ফরে এই মনে গরন ইক্কা দইনিয়া, ইক্কা দইন, ইক্কা উত্তর, ইক্কা পূর্ব, ইন্দি অনে যাইবান, যাইয়েরে সামনে সামাইন্য অদূরে জন্নতুল বকি, কবর, নেককার মানুষ অল, আল্লাহর ওলি অলর মকবরা, সাহাবায়ে একরাম অলর মকবরা, আনসারি অলর মকবরা, এডে হযরতে ফাতেমার কবর আছে, এডের ভিতরে বড় বড় সাহাবায়ে একরাম অলর কবর আছে, ইবা অইলদে জন্নতুল বকি। এই জন্নতুল বকির মিক্কা অনে যাইবান, বাম পাশদি অনর সোজা বাম পাশদি, অর্থাৎ উত্তর পাশদি রওজা শরীফরে জালি অনর চোগর সামনে ভাসি উডিবো। আশেকে রসুল অল, ইয়ানদি যঅনর উঁয়ারে উঁয়ারে চোগর ফানি চলি আইয়্যে, আল্লাহর নবীর মিক্কা চাই চাই, এশক আর প্রেম লইয়েরে রসুলে পাকরে সালাতু সালাম পেশ গরে। মানুষে আল্লাহর নবীর অবস্থান সম্পর্কে যারা জানে, আল্লাহর নবী সম্পর্কে যারার ধারণা আছে, তারা জানে রওজা শরীফর মইধ্যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চেহারা মোবারক অইয়্যে দে দক্ষিণমুখী, আর হাজি সাব তানা জিয়ারত গরিবো দে উত্তরমুখী অইয়েরে। সুতরাং হাজি সাবর চেহারা, রসুলে পাকর চেহারা মোবারক দুনুয়ান মুখোমুখি অইবো, সামনাসামনি অইবো। রসুলে পাকরে, জিন্দা নবীরে, হায়াতুন নবীরে সামনে লইয়েরে হাজি সাব তানা নিজর এশক আর প্রেম লইয়েরে সালাতু সালাম পেশ গরে। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরক, আমিন হঅ। ও দুনিয়ার মানুষ অল, এন্ডইল্লা অবস্থা দুনিয়াত হনো জাগাত অনত্তুন ন অইবো। যেত্তে রওজা শরীফর অনে জালির সামনে যাইবা, জানালার সামনে যাইবা, আল্লাহর নবীর রওজা শরীফ দেহা যাইবো, ফাশদি আবু বকরর কবর শরীফ দেহা যাইবো, হযরত ওমরর কবর শরীফ দেহা যাইবো। অনে যাইয়েরে ইয়ান্দি সালাতু সালাম পেশ গরিবা, হায়াতুন নবীরে শুনাই শুনাই, হায়াতুন নবীর মিক্কা চাই চাই। সুবহানাল্লাহ। আল্লাহু আকবার, আল্লাহু আকবার। হতগুন ডেঁই আছে, ডেঁই, ডেঁই। ডেঁই চিনো না? ডেঁই বলে মক্কা গেলে বারা মাতে। ডেঁই মক্কা গেলেও নকা মাতিলে। ডেঁই মক্কা গেলেও বারা মাতে। কি মানি? হান্ডাস, যিবা বাংলা বাঁশখালী হান্ডাস, ইবা এডে মক্কা শরীফ গেলেও হান্ডাস। ইবার মানি অইলদে ডেঁই মক্কা গেলেও বারা মাতে। আঁই দেক্কি, আঁই নিজর চোগে দেক্কি, এক হালে। আঁই তো একবার, আল্লাহ নিয়ে দে আঁরে একবার, 2007-র মইধ্যে গেইয়ি, এই সময়র মইধ্যে বাইতুল্লাহ শরীফর একেবারে ফাশে, মাডর ফাশদি হদিন দোয়ান আছিল, বর্তমানে নাই। বর্তমানে নাই। মাডর ফাশে ইয়ান, হেরম শরীফর মাড, মাডর লগে বাজাইয়ে হদিন দোয়ান। ইনরে বস্তা হয়, তারা বস্তা দোয়ান। মানি অইয়্যে দে কি, হনো এন্ডিল্লা ফাক্কা দোয়ান নয়, এনে বেড়াত তেড়াত দিয়েরে, এনে ফর্দা টর্দা দিয়েরে দোয়ানদারি গরে, নমাজর টাইম আইলে ফর্দা ঢাকি দিয়েরে, যেগুন নমাজি মানুষ, হেরম শরীফত যাগই, নমাজ ফইত্তো যাগই। আর যেগুন ডেঁই, নকা মাতিলেন। ডেঁই, ডেঁই। আর যেগুন ডেঁই, উনে কেন গরে, উনে দোয়ানত ফর্দান ঢাকি দিয়েরে বাসাত যাগই। বাসাত যাইয়েরে টেলিভিশনর রিমোট টিপে। খোদার কসম, আঁই নিজর চোগে দেক্কি দে। নিজর চোগে দেক্কি দে, হত্তুন যাদ্দে? হেরম শরীফর বারান্দাত্তুন, হেরম শরীফর উডানত্তুন। নমাজ ন ফরি যাদ্দে হডে? বাসাত। বাসাত যাই নমাজ ফরেদ্দে না, নমাজ ফরেদ্দে না, কি টিবেদ্দে? টেলিভিশন টিবেদ্দে। আবার যেত্তে নমাজর টাইম শেষ অইবো, আবার আইয়েরে দোয়ানদারি গরিবো। ইবা ডেঁই মক্কা যাইয়েরেও বারা মাতেদ্দে। ইবা ডেঁই অই গিয়ে দে, ঠিক কিনা বড় গরি হঅ। মদিনা শরীফর রওজা শরীফর সামনে মানুষ অক্কলে এশক আর প্রেম লই রসুলে পাকরে সালাম দের, হায়াতুন নবীরে সালাম দের। রসুলে পাকে ফরমাইয়্যে দে, হনো কিয়ে যদি রওজা শরীফর সামনে আইয়েরে আঁরে সালাম দে, তহন সালাম ইবা আঁই নিজর হানে ফুনি। সুবহানাল্লাহ। এবং শুধু ফুনি দে নয়, আঁই সালামর জবাবও দি। আঁই সালামর জবাবও দি। আল্লাহু আকবার। তো রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হায়াতুন নবীরে শুনাই শুনাই মানুষে সালাম দের, নবীরে শুনাই শুনাইয়েরে চোগর ফানি ফেলাই ফেলাই সালাম দের, আর হদুনে ক্যামেরা লইয়েরে ছবি মারের। ফড়স ফড়স ছবি মারের। ইতার তালত ইতে আছে। আল্লাহু আকবার, আল্লাহু আকবার। ইতারে মদিনায় ন ধরে, ইতারে মক্কায় ন ধরে, ইতারে নবীও ন ধরে, নবীর আদর্শ ন ধরে। ঠিক কিনা বড় গরি হঅ? আল্লাহু আকবার, আল্লাহু আকবার। হযরত রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে চাইবার লাই মানুষর জান যারগই, আল্লাহ রসুলরে ন ফায়, রসুলরে ন ফায়, রসুলে পাকর মদিনা শরীফ চাইবার লাই মানুষর জান বাইর অই যারগই। আল্লামা জামি রহমতুল্লাহ আলাইহি হদ্দে, ইয়া রাসূলুল্লাহ, অনর রওজা শরীফত ঘুম যাই রইয়্যো দে না, ইয়মনি চাদর জাফাইয়েরে অনরে চাইবার লাই মানুষর জান বাইর অই যারগই দে নয় নে? আল্লাহু আকবার। ز مهجوری برآمد جان عالم، ز ز مهجوری برآمد جان عالم، ترحم یا نبی الله ترحم، نه آخر رحمة للعالمینی، ز محروماں چرا غافل نشینی، برون آور سر از برد یمانی، که روی توست صبح زندگانی، که روی توست صبح زندگانی، ز مهجوری برآمد جان عالم، ترحم یا نبی الله ترحم، نه آخر رحمة للعالمینی، ز محروماں چرا غافل نشینی، برون آور سر از برد یمانی، که روی توست صبح زندگانی، که روی توست صبح زندگانی. ও দুনিয়ার মানুষ অল, আল্লাহর নবীর রওজা শরীফ চাইবাল্লাই, আল্লাহর নবীর চেয়ারা চাইবাল্লাই, 1400 বছর পর মানুষর জান বাইর অই যার, মানুষর অন্তর ফাডি যার। অ বাজি, আল্লাহর নবীরে যারা সরাসরি দেইক্যে, তারাত্তুন কেন লাগিবো হঅ না বাজি অল, কেন অবস্থা অইবো? کی بود یا رب که رو در یثرب بتها کنم، گاه به مکه منزلم گاه در مدینه جا کنم، بر در باب السلام آیم بگریم زار زار، گاه به باب جبرئیل از شور واویلا کنم، گاه به باب جبرئیل از شور واویلا کنم. আল্লামা হাফেজ সিরাজি রহমতুল্লাহ আলাইহি, অ বাজি, কি সুন্দর গরি মনর আশা ব্যক্ত গরি গিয়ে, ও আল্লাহ, মদিনা শরীফ হঁত্তে যাইত ফারি গম, মক্কা শরীফ হঁত্তে যাইত ফারি গম, হনো সময় মদিনা অবস্থান গরি গম, হনো সময় মক্কা অবস্থান গরি গম, হনো সময় বাবে জিব্রাইল দি ঢুইক্যম, হনো সময় বাবে সালাম দি ঢুইক্যম, যাইয়েরে আল্লাহর নবীরে এশক আর মহব্বত লই সালাতু সালাম পেশ গরি গম, হঁত্তে তৌফিক অইবো আল্লাহ, হঁত্তে তৌফিক অইবো আল্লাহ, হঁত্তে তৌফিক অইবো আল্লাহ। ও দুনিয়ার মানুষ অল, হাঁদো বাজি অল হাঁদো, মদিনা শরীফ যাইবাল্লাই, মক্কা শরীফ যাইবাল্লাই, আল্লায় কবুল গরিবো, চোগর ফানির ফোঁড়া ফরিবো। অনে গরিব মানুষ, টিঁয়ার দরহার ন অইবো, ফইসার দরহার ন অইবো, আল্লায় দয়া গরি আঁরা অনরারে মক্কা মদিনা আল্লায় মেহেরবানি গরি ফোঁছাই দিবো। আল্লাহ তৌফিক দান গরক, আমিন হন। আল্লাহ তৌফিক দান গরক, আমিন হন। হযরতে আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু তাআলা আনহু, আর রসুলে পাকর দরবারত শত শত মানুষ আইস্যে, এডে আব্দুল্লাহ ইবনে সালামও আইস্যে। হইলাম দে কিয়া আইস্যে দে মহব্বত লই, কিয়া আইস্যে দে ভালোবাসা লই, কিয়া আইস্যে দে নবী আলাইহিস সালামরে চাইবাল্লাই, আর হদুন আইস্যে দে ঠোঁসা চাইবাল্লাই, আর হদুন আইস্যে দে নবী ইবা হন্ডইল্যা চাই, ইয়ান চাইবাল্লাই। আব্দুল্লাহ ইবনে সালাম, ইহুদির ফোয়া ইহুদি, বাফও আলেম, আব্দুল্লাহ ইবনে সালামও আলেম, ইসলাম কবুল গরিবাল্লাই আইস্যে দে নয়, আইস্যে দে রসুলে পাকরে এক্কিনি গরি এক নজর চাইবাল্লাই, আল্লার রসুল ইবা হন্ডইল্যা চাই, ঠোঁসা চাইবাল্লাই আইস্যে দে। আল্লাহু আকবার। আব্দুল্লাহ ইবনে সালাম যেঁত্তে দরবারর মইধ্যে ঢুইক্যে, রসুলে পাকর চেয়ারা যেঁত্তে দেইক্যে, দেহনর উঁয়ারে উঁয়ারে আব্দুল্লাহ ইবনে সালামর মুখদি উগ্গা শব্দ বাইর অইয়্যে, "হাযা লাইসা বিওয়াজহিন কাযিব।" এটি ওই ব্যক্তির, এ ধরনের চেহারা কখনো মিথ্যুক মানুষের চেহারা হতে পারে না। অবশ্যই এই নবী সত্য নবী। জোরে বলুন না সুবহানাল্লাহ। আব্দুল্লাহ ইবনে সালাম হঅদে ইবা মিথ্যা মানুষ হনদিন অই ন ফারে, অই ন ফারে, অই ন ফারে। ও দুনিয়ার মানুষ অল, যারার হোয়ালর মইধ্যে হেদায়ত আছে, যারার হোয়ালত হেদায়ত আছে, হনো মানুষর এবাদত দেহি মানুষ ইবা হেদায়ত অই যাগই। মানুষর এবাদত দেহি মানুষ ইবা কি অই যাগই? হেদায়ত। তবলিগ জামাত আমেরিকা গেইয়্যে, আমেরিকা গেইয়্যে তবলিগ গরিবাল্লাই। এডে যাইয়েরে ইতারা ঢিলা কুলুক গরিয়েরে ফেশাব গরে। ঢিলা কুলুক গরি ফেশাব গরে। ওবা তোঁয়ারা ফেশাব গইল্যা, ইহুদি দুয়া তিন্নুয়া চাইর অই। ইতারা হঅদে কিরে ওবা, তোঁয়ারা ফেশাব গইল্যা, ফেশাব গরিয়েরে আবার আঁডদ্দে দে এদ্দি। হঅদে আঁডিদ্দি, আঁরার নবী আলাইহিস সালামে হইয়্যে দে, ফেশাবত্তুন বেশি ফাক ফবিত্র অওয়া ফরে। মরত ফোয়ার ফেশাব মাঝে মইধ্যে ফাক ফবিত্র অতে হষ্ট অয়, এ হারনে মাঝে মইধ্যে এক্কিনি আঁডা ফরে। বেগ্গুনত্তুন আঁডা ন ফরে। আঁডন্নান ফরজ নয়, ওয়াজিব নয়, সুন্নতে মুআক্কাদা নয়। যারাত্তুন জরুরত অইবো তারা আঁড়িবো। শরীয়তর মসলা যেদ্দুর এদ্দুর, ইয়াত্তুন বাড়ানোর দরহার নাই। যারাত্তুন জরুরত অয় তারা আঁড়িবো। আঁড়ন্নান ফরজ নয়, ওয়াজিব নয়, মুস্তাহাব নয়, গিয়া সুন্নতে মুআক্কাদা নয়, জাস্ট মুস্তাহাব। অনে চাইলে আঁড়িবেন, যাত্তুন জরুরত অয়, যাত্তুন জরুরত অয়, ইবা আঁড়িবো। তবে আঁইট্টো যাইয়েরে চাইয়ো, লুঙ্গি খুলি ফঅরি ন বাইন্দো। লুঙ্গি খুলি ফঅরি বাঁধন বুঝো না? নক্কা মাতিলে। লুঙ্গি খুলি ফঅরি বাঁধন মানি অইয়্যে দে, ফরজ ছাড়িয়েরে সুন্নত আদায় গরন। ফরজ ছাড়ি সুন্নত আদায় গরন। আঁরার দেশর মানুষ তো এনো ফরজ আদায় ন গরে, সুন্নত বেশি আদায় গরে দে, নফল বেশি আদায় গরে দে, মুস্তাহাব বেশি আদায় গরে দে। ঠিক কিনা বড় গরি হঅ? শবে বরাতর দিন মসজিদত মুসল্লি বেশি অয় নাকি ফজরর নমাজত বেশি অয়? নক্কা মাতিলে রে ভাই। শবে বরাতর এবাদত ফরজ না ওয়াজিব? ওয়াজিব। আর কে ফতোয়া দেও না ওয়াজিব। ফরজ না ওয়াজিব না সুন্নতে মুআক্কাদা, কি হঅ চাই? ওয়াজিব। ফতোয়া উগ্গা ফাইলাম। আর কে দেও না? হ্যাঁ? হুজুর ফতোয়া দিবেল্লাই অনরা আর নিদেন, আঁরাত্তুন ফতোয়া চঅর আবার। সমস্যা নয় নে? শবে বরাতর এবাদত মুস্তাহাবত দুয়া দুই। ফরজ তো নয় এই, ওয়াজিব তো নয় এই, সুন্নতে মুআক্কাদা নয় এই, মুস্তাহাবত কি হইলাম দে? দুয়া দুই। দুয়া দুই কইতে হারন শবে বরাতর ফজিলতর হাদিস যুন আছে কিন্তু দুর্বল দে। এহতল্লা হইলাম দে শবে বরাতর হাদিস যেগুন মুস্তাহাব অনর হাদিস। মুস্তাহাব অইবাল্লা যে হাদিসুন আছে, উনও দুর্বল। এহতল্লা হইলাম দে শবে বরাতর এবাদত মুস্তাহাবত দুয়া দুই আছে। মুস্তাহাবত দুয়া দুই আছে। এই শবে বরাতত মুসল্লি বেশি। ফজরর নমাজ ইয়ান ফরজ না সুন্নত না মুস্তাহাব অইবো? মাশাআল্লাহ। ফজরর নমাজ সুন্নত। ফজরর নমাজ ফরজ। তো ফজরর নমাজ ফরজ দে মুসল্লি জানে? খুব কম। হজন? ইমাম সাব সহ তিন চাইরজন। ইমাম সাব সহ। মাশাআল্লাহ, এহন কিছু বেড়গি। এক জমানাত আঁরা দেইখতাম দে, ইমাম সাব এদ্দে মুয়াজ্জিন সাব নমাজ ফরাদ্দে, মসজিদত এক্কা আসরর নমাজ। ইমাম সাব নাই। আরো হত্তা মত্তা লাম্বা মিক্কা দেইক্কে তো। হয় হুজুর, অনে তো মৌলভী সাব ফাল্লার নমাজসান ফরাই দেও না। অনে তো মৌলভী সাব ফাল্লার নমাজসান ফরাই দেও না। হয় দে ইমাম সাব নাই নাকি? হয় হুজুর নাই। আচ্ছা, তইলে আইয়ো না, তোঁয়ারা ফিছে দিতিও। একামত মুখস্থ আছে না? মানুষ উনত্তুন ফুছার লইদ্দে। একামত মুখস্থ ফারো না? উগ্গুয়া হয় দে ফারি ফান ফান লাগের। আহা, আচ্ছা, শুরু গরো চাই। একামত। ইমামে একামতও হইত ফারিবো, ইমামতিও গরিত ফারিবো। জায়েজ আছে। তারফরে ইবা যেত্তে ফারিবো হইয়ে, আঁই দে হঅ না। ইবা একামত শুরু গরি কি, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ, আল্লাহু আকবার, আল্লাহু আকবার, আবার হাইয়া আলাস সালাহ। হতন ইক্কা যাইবো, হতন ইক্কা যায়, তোয়াই ন ফাদ্দে। একামত তোয়াই ন ফাদ্দে। একামত আজাই ফেলাদ্দে। দেইক্কো নি হারবার। এক জমানা এন্ডইল্লা আছিল, ইমাম সাব একামত হইবাল্লা মুক্তাদি ন ফাইতো। চকরিয়া এক্কান মাহফিলত গেই। ফজরর নমাজর আজান যেত্তে দিয়ে, ইন্দি ফাশদি এক্কান মসজিদ আছে, মসজিদত গেলাম। উগ্গুয়া গুরা ফোয়া মসজিদর দরজা টরজা খুলিল, আজান টাজান দিল। তই হতন বই থাকিলাম। ইবা হয় হুজুর, নমাজ আঁরাত্তুন ফরি ফেলা ফরিবো দে। কিয়া? ইমাম সাব ন আইবো? হয় দে ইমাম সাব শুক্রবার আইয়্যে দে। ইমাম সাব ইবা? তো তুঁই কি? হয় দে আঁই হুজুরর ছাত্র। আঁর হুজুরর অর্ডার অইয়্যে দে ফত্যেক দিন আবি তুই, আজান ন দিবি, মানুষ ফাইলে নমাজ ফরিবি, মানুষ ন ফাইলে ঘরত যাইস গই। হারন নমাজ তো কমিটিয়ে ন উনিবো, আজান তো কমিটিয়ে উনিবো। কমিটিয়ে নমাজ ন ফরে দে আচ্ছা, আজান টাইম মতন ন হবর লইবো। কেন হন? কমিটি তো ঘুমত। আজান ন উনে। কিরে, আজিয়া না মুয়াজ্জিন আজান কেন ন দিল? ফজরত গেইয়্যে। কিরে, আজি আজান কেন ন দস? হদে অনে কেনে জানো? কেনে, কেনে জানি মানে, আগুরি চাইর দিন অনে। আজানর টাইম অইয়্যে না ন অয়? নমাজ ফরি গিয়ো না? হদে অডে বেশি হতা ন হইস। নমাজর হতা ন হইস। আঁর দায়িত্ব অইয়্যে দে, ঠিক মতো আজান দন না ন দর হবর লন। মুয়াজ্জিনও হয় দে, আঁর দায়িত্ব অইলদে আজান দন। ইবারে বলে ইমাম সাব হুজুরে হইয়্যে দে, টাইম অইলে আজান দিবি, মানুষজন আইলে নমাজ ফরিবি, আন্দাজ তুই যাইসগি। তুই আঁই আইস্যি দে, ইবা ন যাগই দে, হুজুর ন আইলে আঁই যাইতাম বুঝি। আল্লাহ, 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 আল্লাহ। আঁরার দেশর মানুষ মুস্তাহাব আমল বেশি গরে, ফরজ আমল ন গরে। হাদিস শরীফত আছে, যে ফরজ ন ফরে, নফলর সওয়াব ন ফাইবো। ফরজ ন ফইল্লে কি সওয়াব ন ফাইবো? ফরজ ন ফইল্লে নফলর সওয়াব। নফল অইয়্যে দে tablet, capsule, vitamin tablet, vitamin capsule. আর ফরজ অইয়্যে দে ভাত। ফরজ অইয়্যে দে, ডাক্তরে হইয়্যে দে সকাল বিকেল দুয়া ট্যাবলেট হাইবে, ভিটামিন। রাতিয়া উগ্গুয়া উগ্গুয়া ক্যাপসুল হাইবে, ইবা vitamin iron capsule. ইন ফত্তিন ডেইলি নিয়মিত হাইবে। ইতে আইয়েরে ভাত ফানি ন হাইতো। ডাক্তরত্তুন এদুন টিঁয়ার ফইসা, এদুন টিঁয়ার ওষুধ আন্নি, আবার ভাত কা হা ফইত্তো, ভাত হানা বন্ধ গরি দি। ফুতর বউ হদ্দে, "আব্বু ভাত ন হাইবা না? বেশি হতা ন হস। কিয়র ভাত হাইদ্দে? আজিয়া ডাক্তররে ফিস দিয়ে দে 500। ওষুধ আইন্নে দে 1500 টিঁয়া। আবার ভাত হাইতাম? ডাক্তরে হইয়ে, ইন হাইলে আঁই শক্তিশালী অই যাইয়ুম গই। বল অইবো, শক্তি অইবো, গুরগুরাই আঁড়িত ফারিয়ুম। এ হতাল্লাই এতদিন হাইয়ি দে ভাত, আঁই আঁড়িত ন ফারি, শক্তি ন অয়। ইয়া ডাক্তরত্তু ওষুধ আইন্নে ওষুধ হাইয়ুম দে, ভাত হাইতাম ন।" আইচ্ছা, হন চাই মানুষ ইবা আগত্তু মোটা অইবো, শক্তি অইবো, বল অইবো, কেন হন অনরা? অইবো না? কেন অইবো? ইয়ার ফদ্দিন ফজর অইতে ফেহানা অইবো। ইয়ার ফদ্দিন ফজর অইতে হালি ফেডত ওষুধ হাইলে ফেট হারাফ ন অইবো না? হালি ফেডত ওষুধ হাইয়েরে ফেট হারাফ অইয়েরে, ইবাত্তুন ফেহানা আরম্ভ অইবো, দস্ত আরম্ভ অইবো, বাথরুমত ঘন ঘন যাতায়াত বাড়ি গিয়ে অইবো। ইয়ার ফদ্দিন ডাক্তরর হাঁছে গিয়ে কি, "ডাক্তর সাব, অনে কি ওষুধ দিলা উয়া? আঁই তো হাইয়েরে মোটা অইয়ুম দূরর হতা, বল অইবো দূরর হতা, ইয়া তো আঁত্তুন কি বাড়ি গিয়ে?" ন কা মাতো বা? আগানি বাড়ি। ইয়া তো আঁত্তুন বাথরুমত যাতায়াত বাড়ি গিয়ে গই। ইবা হন তালর ওষুধ দিলা দে? কেন বা? ওষুধ ইন হাইলে তো বাজি বাথরুম অনর, ফেশাব অনর, ফেহানা অনর হনো হারন নাই। কেনগরি হাইয়ো? হদ্দে বরাবর ন হাইয়ি দে, রাতিও হাইয়ি, দিনত হাইয়ি। হন্ডইল্যা হাইয়ো? হদ্দে হাইয়ি তো। কিয়র ফরে হাইয়ো? আগদি হাইবার আগদি কি হাইয়ো? হদ্দে হাইবার আগদি কি হাইয়ো মানে আবার কি কি হা ফইত্তো? তুঁই ওষুধ দিয়ো না, আবার কি কি হা ফইত্তো? দেইলানি উয়া, ট্যাবলেটে হাম গরিবো, ক্যাপসুলে হাম গরিবো হঁত্তে? অনর ভাত হানা ঠিক থাইলে, ঠিক কিনা বড় গরি হঅ। ভাত হঅন অইয়ে দে ফরজ, ট্যাবলেট হঅন অইয়ে দে, ক্যাপসুল হঅন অইয়ে দে, আঙ্গুর হঅন, আপেল হঅন, ইন মুস্তাহাব। হাইলেও চলে, ন হাইলেও চলে। ভাত ন হাইলে চলিবো না? ভাত ন হাইলে চলিবো না? একইভাবে ফরজ এবাদত অইয়ে দে মৌলিক জিনিস। ভাত ন হাইলে মানুষ মারা যায়, জান হালাক অই যাগই। আর ফরজ যদি আমল ন গরে দে অয়, মানুষর ইমান হালাক অই যাগই। ফরজর ফরে নফল ফইল্লে ভিটামিন অয়, ভিটামিন অয় মানে কি? মানে ইমানি শক্তি বাড়িবো, রুহানি শক্তি বাড়িবো, মর্তবা বাড়িবো, দরজা বাড়িবো। মগর নামাজ ন ফইল্লে আল্লাহর কাছে কোনো উপায় নাই, বাঁচার কোনো উপায় নাই। ঠিক কিনা বড় গরি হঅ। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন হঅ। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন। হযরত আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু তাআলা আনহু রসুলে পাকরে দেহিয়েরে কি হইয়ে দে? লাইসা হাযা বিওয়াজহিন কাযিব, এটি কোনো মিথ্যুক মানুষের চেহারা হতে পারে না। মিছা মানুষ নয়, মিথ্যুক মানুষ নয়। লা, লা, লা। এবে বন্ধু অল, মিথ্যুক মানুষ নয় বুলি হইয়ে, নয় বুলি হইয়েরে আব্দুল্লাহ ইবনে সালাম আর দেরি ন গরো মিয়া, সাথে সাথে কলমা ফড়ি ফেলাইয়ে, লা ইলাহা ইল্লাল্লাহ, আরো জোরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহর নবীর চেহারা দেই আব্দুল্লাহ ইবনে সালামর ঈমান নসিব অইয়ে। ও দুনিয়ার মানুষ অল, যার হোয়ালত হেদায়ত আছে, ইবা এক্কান জিনিস চাইয়েরে হঠাৎ গরি ঈমান অ মিয়া কলবর মইধ্যে জাগ্রত অই যায়। তবলিগওয়ালার ফেশাব দেহিয়েরে ইহুদি মুসলমান অইয়ে, খ্রিস্টান মুসলমান অইয়ে, হাজারা মানুষ অ মিয়া মোমেন অলর এবাদত দেহিয়েরে, আখলাক দেহিয়েরে নামাজি বইন্যে। ও দুনিয়ার মানুষ অল, অবাজি অনর চোগে দেহর, প্রত্যেক দিন দেহর, সকাল সন্ধ্যা দেহর, আখেরি জমানা, আঁরার ভিতরে দুর্বলতা গিয়ে গই, তারফরও বাজি অল, আঁরার আশেপাশে হদিগিন কওমি মাদ্রাসা আছে, কওমি মাদ্রাসার মিক্কা অনে চাইবা, সকাল অইতে সন্ধ্যা ফইয্যন্ত গুরা ফোয়া, নাবালেগ ফোয়া, নাজেরাহানার ফোয়া অইতে লইয়েরে দাওরায়ে হাদিসর ফোয়া ফইয্যন্ত, দারোয়ান অইতে লইয়েরে মুহতামিম সাব ফইয্যন্ত, আঁরার কওমি মাদ্রাসাত হনো কিয়ায় বেনামাজি নাই। ঠিক কিনা বড় গরি হঅ? আঁরার কওমি মাদ্রাসাত, ও দুনিয়ার মানুষ অল, সকাল সন্ধ্যা হানা হায়, অনে যাইয়েরে এক্কিনি গরি চাইবা। আল্লাহর নবীর আদর্শ মতে হানা হায়, চেয়ার টেবিলত হানা ন হায়, দস্তরহানা বিছাই হানা হায়, ফেশাব গরিবার সময় আঁরার কওমি মাদ্রাসার তালেবে এলম অল হনো কিয়ায় ফেশাব গরিবার সময় আঁডু দেহা ন যায়। ঠিক কইলাম না বেঠিক কইলাম? আঁরার কওমি মাদ্রাসার ফোয়া অল তিয়াই তিয়াই ফেশাব ন গরে, আঁরার কওমি মাদ্রাসার ফোয়া অল মাদ্রাসাত যাইয়েরে চাইবা বাজি অল, দাড়ি আঁসইন্না ফোয়া নাই, দাড়ি ছাড়ইন্না ফোয়া নাই, অ বাজি আমল গরইন্না ফোয়া, যা আমল শরীয়তর আছে, আঁরার কওমি মাদ্রাসার ভিতরে আছে। প্রকাশ্য কবিরা গুনাহ আঁরার কওমি মাদ্রাসার ভিতরে নাই। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আঁরার কওমি মাদ্রাসা এহনো ফইজ্জন্ত বাজি অল, আঁরার মুরব্বি অলর বরকতে এহনো ফইজ্জন্ত প্রকাশ্যে কবিরা গুনাহ আঁরার কওমি মাদ্রাসাত নাই। দাড়ি আঁসন প্রকাশ্যে কবিরা গুনাহ আঁরার মাদ্রাসাত নাই। বেফরদগি গরন, মাইয়াফোয়া মরদফোয়া একই টেবিলত ফন্না ফরন প্রকাশ্যে কবিরা গুনাহ। আল্লাহু আকবার, আলহামদুলিল্লাহ, আঁরার কওমি মাদ্রাসাত নাই। অ বাজি, ইন বেয়াগ্গিন আঁরা চোগে দেহি, চোগে দেহনর ফরও উনরে আঁরা ওয়াবি ডাহি। ঠিক হইলাম না বেঠিক হইলাম? উনরে ওয়াবি ডাইদ্দি। সুন্নি হন্নুয়া? যারা প্রকাশ্যে কবিরা গুনাহ গরে তারারে। প্রকাশ্যে কবিরা গুনাহ হারা গরে দে? আলিম ক্লাসর মাইয়াফোয়া, দাখিল ক্লাসর মাইয়াফোয়া এক টেবিলত ফরে, মইধ্যেদি হনো ফরদা নাই। অনরার দেশত আছে বুলি হইদ্দে নঅ আঁই। হনো জাগাত যদি তাহে, আঁরার ইক্কা আছে। অবা ন মাইত্তো, বেশি হতা ন হই। আবার আঁর বিরুদ্ধে আন্দোলন শুরু গরি ফেললে না কি, মৌলভী আইস্যে আঁরার বিরুদ্ধে ওয়াজ গরি কি? হনকিয়ার বিরুদ্ধে ওয়াজ গরিদ্দে ন, মনর দুঃখর হতা হইদ্দে। মনর দুঃখর হতা হইদ্দে, ও দুনিয়ার মানুষ অল, তুঁই গরো কবিরা গুনাহ প্রকাশ্যে, তুঁই দাড়ি আঁসো, তোঁয়ার মাদ্রাসার দাড়ি ছাইট্টা ফোয়া, তোঁয়ার মাদ্রাসার দাড়ি আঁসইন্না ফোয়া, তোঁয়ার মাদ্রাসার ফোয়ায় ফাঁচ ওয়াক্ত নামাজ জামাতে ফরে দে, এন্ডইল্লা ব্যবস্থাপনা তোঁয়ার মাদ্রাসাত নাই। তুঁই অই গেলা গই হাঁটি সুন্নি, আঁরা নামাজ ফইল্লাম ফাঁচ ওয়াক্ত, ফর্দা গইল্লাম 100%, দাড়ি রাহিলাম 100%, মিসওয়াক গইল্লাম 100%, নবীর আদর্শ মানিলাম 100%, আঁরা অই গেলাম ভাই ওয়াবি, তুঁই অইলা গেলা গই সুন্নি। এটি কোন ধরনের সিদ্ধান্ত? এটির মতো ভণ্ডামি আর হতে পারে না। বড় দুঃখের বিষয়, বড় দুঃখের বিষয়, বড় দুঃখের বিষয়। খবরদার, খবরদার, এই সমস্ত আল্লাহর ওলি অনরে ওয়াবি ন হইবা। ওয়াবি হইবা, নিজর আমলনামা ধ্বংস গরিবা। ওয়াবি মানে গালি, ওয়াবি মানে গালি। ওয়াবি ইবা অইয়ে দে গাইল, যে গাইল দিবো, গাইল দঅন অইয়ে দে কবিরা গুনাহ। গাইল দঅন অইয়ে দে কবিরা গুনাহ। لا تنابزوا بالألقاب, খারাপ লকব দিয়েরে মানুষরে ন ডাহিবা। আল্লাহ পাকর স্পষ্ট নিষেধাজ্ঞা। আল্লায় নিষেধাজ্ঞা দিলে হারাম অয়, আল্লায় নিষেধাজ্ঞা দিলে গইল্লে কবিরা গুনাহ অয়। আল্লায় হইয়ে দে, যে মানুষর যিয়ান নাম নয়, এন্ডইল্লা নাম দিয়েরে তুঁই ন ডাহিবা। উগ্গা মানুষর নাম অইয়ে দে আব্দুর রহমান, ইবারে অনে ডাহিলা দে বুসিক্কা। অনরার দেশত বুসক আলী আছে না? আছে? ও মারে, ইবা তারা গাইল দিবো হালিয়া। ইবার এক্কান নাম নাই? নাম ন তাইলে ভিন্ন হতা। ইবার যদি নাম তাহে দে অয়, আজিয়াত্তুন বুসিক্কা ন ডাইবা। বুসিক্কা ডাহন জায়েজ অইতো ন। বুসিক্কা ডাহন জায়েজ অইতো ন। যিবার নাম যিয়ান, এই নাম ছাড়া লেইঙ্গা ডাহন, হানাইয়া ডাহন, আতুর ডাহন, বোয়ারাইয়া ডাহন, ইন অইয়ে দে হরাব হরাব লকব। আল্লায় নিষেধ গরিয়ে, এন্ডইল্লা নামে ন ডাহিবা। আল্লায় নিষেধ গইল্লে হারাম অয়। সুতরাং এন্ডইল্লা নামে ডাহন্নান হারাম। যেতবার হারাম হাম গরিবা, এতবার কবিরা গুনাহ অইবো। ও দুনিয়ার মানুষ অল, আঁরার নাম ওয়াবি নয়, আঁরার নাম ওয়াবি আঁরার মাদ্রাসাওয়ালায় ন রাহে, হাটহাজারীওয়ালায় ন রাহে, জিরিওয়ালায় ন রাহে, ফটিয়াওয়ালায় ন রাহে। আঁরার নাম আঁরা ওয়াবি ন রাহি, আঁরার নাম আঁরা রাক্কি দে আহলুস সুন্নাহ ওয়াল জামাআ। আঁরা অইলাম দে আহলুস সুন্নাহ ওয়াল জামাআ। আহলুস সুন্নাহ মানি সুন্নতওয়ালা, আহলুল জামাআ মানি জামাতওয়ালা, সুন্নাহওয়ালা মানি যারা সুন্নত পালন গরে তারা সুন্নি, আর যারা জামাতে সাহাবারে মানে তারা অইয়ে দে কি আহলুস সুন্নাহ ওয়াল জামাআ। কেবলমাত্র আঁরাই এই দেওবন্দি জামাতেই পরিপূর্ণ সুন্নত আদায় গরে এবং জামাতুস সাহাবারে মানে, সাহাবায়ে একরামরে সত্যের মাপকাঠি মানে, সাহাবায়ে একরামর তরিকা সত্য বুলি আঁরা মনে গরি। সুতরাং আঁরাই অইলাম দে আহলুস সুন্নাহ ওয়াল জামাআ। ঠিক কিনা বড় গরি হঅ? ঠিক কিনা বড় গরি হঅ? আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন হঅ। বাংলাদেশত এন জাগা আছে না 10টার ফরে ওয়াজ ন উনে দে, আঁই তো বুঝি ন ফাইল্লাম। হঅদে আঁরার দেশর মানুষ সহজ ঘুম যাগই, 10টার ফরে ওয়াজ ন উনে। কি 10টার ফরে ওয়াজ ন উনে দে? আঁরার দেশর মানুষ বর্তমানে টেলিভিশনর সামনে আগরি বই তাহে দে রাইতর 1টা অওয়ান। কি রে অবা? আরো যদি এরে মেসির খেলা তাহে দে, ফুটবল খেলা, রাইতর 3টা, বিড়ি ধরে ধরে বই রইয়ে দে। হঅদে এডে ক্যা বই রইয়ে, হঅদে খেলা শুরু অইবো 3টা বাজে। এতল্লা বই রইয়ে দে। এই মানুষে কুন্না ওয়াজ ন উনি ঘুম যার গই দে? ওয়াজ ন উনি ঘুম যাইবো না ইনশাআল্লাহ? যাইবা না ক্যা বাজি? আঁর ফরদি, আঁরার ডক্টর সাব, মুদ্দাজিল্লুহুল আলী, ডক্টর আ ফ ম খালেদ সাব হুজুর, মুদ্দাজিল্লুহুল আলী তাঁই আছে। তানে শুধু ডক্টর মনে ন গরিবা, ইবা রুহানি ফিরু। হয়েকজনর খেলাফত ফাইয়ে, ডক্টর আ ফ ম খালেদ সাব, মুদ্দাজিল্লুহুল আলী, তান বয়ান অইবো আঁর ফর কি 11টা বাজিলে যাইবা গই দে? হ্যাঁ? হতন? মাহফিল আজকে, মাহফিল মোদের রাত ও দিন। মাহফিল মোদের, ইতারা গান উগ্গা গাদে নয় নে? মাহফিল মোদের রাত ও দিন, রাইত দিন চলিবো দে। ঠিক কিনা বড় গরি হঅ? ঠিক কিনা বড় গরি হঅ? আল্লাহ আমল গরিবার তৌফিক দান গরক, আমিন। তো হযরত আব্দুল্লাহ ইবনে সালাম রাদিয়াল্লাহু তাআলা আনহু রসুলে পাকর চেয়ারা দেহি মুসলমান অই গিয়ে গই। সুবহানাল্লাহ। আইস্যে দে ঈমান আনিবাল্লাই নয়, আইস্যে দে তামাশা চাইবাল্লাই। আল্লাহর রসুলর চেয়ারা দেহি সাথে সাথে কলমা ফড়ি ফেলাইয়ে, ঈমানদার ফাক্কা মুমিন অই গিয়ে গই। এবার আব্দুল্লাহ ইবনে সালামও বইস্যে, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এবার ওয়াজ গরের। ইয়া আইয়ুহান নাস, আল্লাহর রসুলর ওয়াজ আছিল দে বেইট্যা। আল্লাহর রসুলর ওয়াজ আছিল দে বেইট্যা। আঁরার ওয়াজ লাম্বা। হুজুর কিয়া? আল্লাহর রসুলর ওয়াজ বেইট্যা, অনরার ওয়াজ কা লাম্বা? মানুষ যিবা ছোঁড়ো অয়, মানুষ যিবা ছোঁড়ো অয়, ইবাত্তুন ভাত এক্কিনি বেশ গরি হা ফরে। ডঁর মাইনষে ভাত হাদে হম। ডঁর মাইনষে ভাত হাদে হম। আঁরা গরিব মানুষ, আঁরাত্তু এক পেট ভাত হা ফরে। আঁরার গিন অইয়ে দে আঁরা দুর্বল। এ হতাল্লা বুঝানিও বেশি, হোয়ানিও বেশি। রসুলে পাকর উগ্গা হাদিসরে আঁরাত্তুন 1 ঘন্টা 2 ঘন্টা তফসির গরা ফরে। রসুলে পাকে হতা হইতো দে হম, হম হতার ভিতরে বেশি হতা থাইকতো। জাওয়ামিউল কালিম, রসুলে পাকর লকব। এ হতাল্লা রসুলে পাকে ওয়াজ গইত্তো দে বেইট্যা। আল্লাহর রসুলে শুধু ওয়াজ গরি দিয়ে নি, আঁই অনরারে উনাই দির। ইয়া আইয়ুহান নাস, আফশুস সালাম ওয়া আতইমুত তাআম ওয়া সিলুল আরহাম ওয়া সাল্লু বিল লাইলি ওয়ান নাসু নিয়াম তাদখুলুল জান্নাতা বিসালাম। এবার সুন্দর হন্ডুল্লে দিলেন বাজি, এবারে মিলাইয়া মিলাইয়া। ইয়া আইয়ুহান নাস, আফশুস সালাম ওয়া আতইমুত তাআম ওয়া সিলুল আরহাম, ওয়া সিলুল আরহাম ওয়া সাল্লু বিল লাইলি ওয়ান নাসু নিয়াম তাদখুলুল জান্নাতা বিসালাম। রসুলে পাকর এবারত। আল্লাহু আকবার। কি হইয়ে দে রসুলে পাকে? ও দুনিয়ার মানুষ অল, চাইরগান হাম গরো। হন হাম? চাইরগান। 1 নম্বর হাম গরিবা, বেশি বেশি সালাম দিবা। 1 নম্বর হাম, বেশি বেশি সালাম দিবা। 2 নম্বর হাম, মানুষরে ভাত হাবাইবা। 3 নম্বর হাম অইয়ে দে আত্মীয়তার সম্পর্ক রক্ষা গরিবা। 4 নম্বরর হাম অইয়ে দে, আল্লাহর রসুলে ফরমাতন যে সারা দুনিয়ার মানুষ যেঁত্তে ঘুম যায়, অনে নামাজ আদায় গরিবা। এই চাইর হাম যেঁত্তে গরিবা, তাদখুলুল জান্নাতা বিসালাম, নিরাপদে জন্নতত ঢুকিবা। নিরাপদে, নিরাপদে জন্নতত প্রবেশ গরিবা। চাইরগান হাম গরিবা, নিরাপদে জন্নতত প্রবেশ গরিবা। চাইরগান হামর তিন্নান হাম অইয়ে দে আঁরার সামাজিক ব্যবস্থা। আল্লাহর নবী আঁরারে সামাজিক ব্যবস্থা শিক্ষা দিয়ে দে। আল্লাহর নবী আঁরারে হইয়ে দে, তোঁয়ারা সামাজিক জীব, সমাজর মধ্যে থাআ ফরিবো, একে অপরর প্রতি ভালোবাসা থাআ ফরিবো, সম্মান থাআ ফরিবো, শ্রদ্ধা থাআ ফরিবো, মায়া মমতা থাআ ফরিবো, সম্পর্ক আর রিলেশন থাআ ফরিবো। ইন থাইবাল্লাই বুলি চাইরগান হাম গরিবা। ইন থাইবাল্লাই চাইরগান হাম গরিবা। চতুর্থ নম্বর এক্কান হতা হইয়ে দে শুধু আল্লাহর হক আদায় গরিবা। তিন্নান হক হইয়ে দে বন্দার লাই, তিন্নান হক হইয়ে দে সমাজর লাই, তিন্নান হক হইয়ে দে শুধু আঁরার লাই, আল্লাহর লাই হইয়ে দে শুধু এক্কান। আল্লাহত্তুন এই তিন্নান তো ন লার দে ন লার। চতুর্থ নম্বরে যিয়ান আল্লাহর লাই গইত্তো হইয়ে, ইয়ানও আল্লাহত্তুন ন লার। ঠিক না রে বাজি? আল্লাহত্তুন এবাদত লায় নে? বন্দার এবাদত আল্লাহত্তুন লায় নে? অনরার ইমানে কি হয়? আল্লাহত্তুন আগে হইলাম দে না, আল্লাহত্তুন কিছু ন লায়। আল্লাহত্তুন কিছু ন লায়। বন্দার এবাদত লাইবো না? ফেরেশতার এবাদত লাইবো না? হনে কিয়ার এবাদত ন লায়। আল্লাহত্তুন লাগে দে এবাদত গইত্তে হদ্দে নয়। আল্লাহ এবাদত গইত্তে হদ্দে, ও তুঁই বন্দা অলরে দামি বানাইবাল্লাই। সুবহানাল্লাহ। এ বে বন্ধু অল, আল্লাহর নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, 1 নম্বরে বেশি বেশি সালাম দিবা, বেশি বেশি সালাম দিবা। সালাম দন্নান অইয়ে দে সুন্নত বাজি অল, কিন্তু সুন্নত অইলে কি অইবো? আল্লাহর নবী এক রেওয়ায়েতর মধ্যে ফরমাইয়ে দে, লা তাদখুলুল জান্নাতা হাত্তা তুমিনু, ওয়া লা তুমিনু হাত্তা তাহাব্বু। আওয়ালা আদুল্লুকুম আলা শাইইন ইযা ফাআলতুম তাহাবাবতুম, আফশুস সালামা বাইনাকুম। আল্লাহর নবী এই রেওয়ায়েতর মধ্যে ফরমাইয়ে দে, ও দুনিয়ার মানুষ অল, অতক্ষণ ফইজ্জন্ত জন্নতত ঢুকি ন ফারিবা, যতক্ষণ ফইজ্জন্ত ইমানদার ন বনিবা, যতক্ষণ ফইজ্জন্ত ইমানদার ন বনিবা, ততক্ষণ ফইজ্জন্ত জন্নতত প্রবেশ গরি ন ফারিবা। তইলে কি বুঝা গেল? জন্নতত যাইবাল্লাই ইমান অইয়ে দে পূর্ব শর্ত। জন্নতত যাইবাল্লাই ইমান অইয়ে দে, ন কা মাতিলান রে বাজি? ইমান অইয়ে দে পূর্ব শর্ত। ইমান ছাড়া জন্নতত, এতে ন মাতে মানুষে। হষ্ট লাগদে না নি? ঘুম যাইবো দে না নি? তে ন কা মাতিলা না বাজি? ইমান ছাড়া জন্নতত যাইত ন ফারে। ইমান ছাড়া জন্নতত যাইত ন ফারে। তো ইমান অইয়্যে দে জন্নতর পূর্ব শর্ত। আবার রসুলে পাকে ফরমাতন যে ইমানদার অতন ফইজ্জন্ত অইত ন ফারিবা, যেতন ফইজ্জন্ত পারস্পরিক ভালোবাসা ন তাহিবো। সুবহানাল্লাহ। মোমেনে মোমেনে যতন ফইজ্জন্ত ভালোবাসা ন তাহিবো, এতন ফইজ্জন্ত অনে ইমানদার বনিত ন ফারিবা। তইলে এই হাদিস বুঝি তাইলে অনে হন চাই, জন্নতত ঢুকিবার পূর্ব শর্ত ইমান। আর ইমানদারল্লে পূর্ব শর্ত পারস্পরিক ভালোবাসা। ইমানদারল্লে, ইমানদার বনিবাল্লে পূর্ব শর্ত অইয়্যে দে পারস্পরিক। আল্লাহু আকবার। ইসলামে দেইলেন নি, মানুষে মানুষে ভালোবাসা কেনগরি গুরুত্ব দিয়্যে, কেনগরি গুরুত্ব দিয়্যে। চাচতো ভাই, জেঠাতো ভাই, ফুতো ভাই, মঅতো ভাই, সামাজিক ভাই, ফারাইল্যা ভাই, বিয়াগুনে মিলি জুলি তাইবা, বিয়াগুনর ভিতরে ভালোবাসা তাইবো। একজন মানুষ আক্রান্ত অইলে বিয়াগুন দুঁরিয়েরে আইবো। অ ভাই, তোঁয়াত্তুন কেন অইয়্যে দে? ফরিক্ষা গেলা গই ফানলার, আছার কা হাইলা ফানলার। এক বৈজ্ঞানিকে হদ্দে, মানুষ ভালা না রোবট ভালা? রোবট চিনো না? রোবট চিনো না বাজি? রোবট বেয়াগুনে ন চিনন। রোবট মানি অইয়্যে দে হদুগুন যন্ত্র। ইতারা কম্পিউটার সিস্টেমে হদুগুন যন্ত্র বানাইয়্যে। যন্ত্র এগুনে যুদ্ধ গরিত ফারে। মানুষর মতো যুদ্ধ গরিত ফারিবো। অস্ত্র চালাইত ফারিবো। উনে মানুষর হতা বুঝে। হতা হইলে জবাব দে। কেন আছো হইলে ভালো আছি হয়। হতা হইলে জবাব দে। তই এহন রোবট বানাইয়্যে, হদ্দে রোবট ভালা না মানুষ ভালা? বৈজ্ঞানিকে হদ্দে আঁর রোবট মানুষত্তুন বারা ভালা। কেনে ভালা? হদ্দে রোবটরে যেতন যুদ্ধ গরাত দিবা, ইতে ক্লান্ত ন অয়। মানুষে যুদ্ধ গইল্লে, হাম গইল্লে, যে হাম রোবটর দ্বারা বউত হাম গরন যায়, মানুষরে যে হাম দিবা, হতন ফরে ক্লান্ত অই যাইবো। হতন ফরে ইবাত্তুন ফানি হা ফরিবো, ভাত হা ফরিবো, চা হা ফরিবো, হতন ফরে নেড়া ফরিবো। রোবটত্তুন নেড়া ন ফরে, রোবটত্তুন ভাত হা ন ফরে, ফানি হা ন ফরে, লাগাতার হাম গরত তাইবো। তইলে এই দৃষ্টিকোণে মানুষত্তুন বারা রোবট ভালা। তারফরে রোবটর দৃষ্টিশক্তি, মানুষর দৃষ্টিশক্তি এক জাগাত যাইয়েরে, মনে গরন হাফ কিলোমিটার, 1 কিলোমিটার যাইয়েরে শেষ অই যাগই। রোবটর দৃষ্টিশক্তি বলে 1 কিলোমিটার না, 500 কিলোমিটার ফইজ্জন্ত দেহে। শক্তি বাড়াই দিয়ে। মানুষে বেশি হতা মনত রাইত ন ফারে। উগ্গা কোরআন শরীফ মুখস্থ গরি রাইত ন ফারে। কোরআন শরীফ যিবা মুখস্থ গরি গিয়ে হাদিস শরীফ ন জানে। হাদিস যিবা মুখস্থ গরি গিয়ে কোরআন শরীফ ন জানে। রোবটর ভিতরে ইতারা পাওয়ারফুল মেমোরি দিয়ে দে। এডে কোরআন শরীফ আঁড়িবো, বুখারী শরীফ আঁড়িবো, মুসলিম শরীফ আঁড়িবো, তিরমিজি শরীফ আঁড়িবো, বেয়াগিন মনত রাইত ফারিবো। মানুষ ভালা না রোবট ভালা? বৈজ্ঞানিকে হদ্দে মানুষ ভালা, মানুষত্তুন ভালা রোবট ভালা। রোবটর মেমোরি শক্তি বেশি, রোবটর দেহনি শক্তি বেশি, উড়ানি শক্তি বেশি, রোবটর শারীরিক শক্তি বেশি, সুতরাং মানুষত্তুন বারা রোবট ভালা। ইন্দু উগ্গা আলেম আইস্যে। আলেমে হদ্দে ঠিক আছে। রোবট ভালা না মানুষ ভালা? হয় চাই তোঁয়ার রোবটউন চলাই দঅ চাই, কি গরিবো? যেহন এক্কান হামত লাগাই দঅ না, লাগাই দিয়ে। যুদ্ধ গরের। অথবা মেডি ফরের, হাম গরের। এডে আতিক্কা উগ্গা ফরি গিয়ে, সিতে ফরি গিয়ে। হন এক্কান যান্ত্রিক ত্রুটির হারনে সিতে ফরি গিয়ে। আর দুয়া কেন গরিবো? ইতারা হাম ইতারা ন কা মাতিলে। গরত তাইবো। ইতারা হাম ইতারা গরত তাইবো। এবার অনরগান শেষ অইয়্যে না শেষ অইয়্যে? মানুষ ইন্নে তিন্নো ডাহিয়েরে। হদ্দে বা তোঁয়ারা মেডি কুড়ো, কুড়িগি। কুত্তে কুত্তে হতন কুড়নর ফরে আতিক্কা উগ্গা হোপ মারের দে এডে, হোপ মারের দে এডে, হোদাল ফরি গিয়ে দে ঠেঙত, রক্ত বাইর অইয়্যে। তহন আর মানুষর অবস্থা কি অইবো? ন কা মাতিলে। তুই ফরি থাক গই। আঁরার হাম আঁরা গরিগম। গরত তাইবো না? তাড়াতাড়ি তারা হোদাল তোদাল ফেলাই, ফেরগো তোরগো ফেলাই। ইতারা বেড়া দরিগো, অবা কেন অইয়্যে দে? অবা কেন অইয়্যে দে? ইতা ধরছো না। আলগাইয়েরে ধর। একজনর ঠেঙত ধরিগি, একজনর হল্লা দি ধরিগি। তাড়াতাড়ি লই যাইয়েরে, রিক্সা ফাইয়্যে, ভ্যানগাড়ি ফাইয়্যে, সিএনজি ফাইয়্যে, তুলিয়েরে তাড়াতাড়ি হসপিটাল লই গেইয়্যে। হার ফকেটর ফইসা ইয়ান ন চায়। ইবা নোয়াহাইল্লা না বাঁশখাইল্লা, কুমিল্লাওয়ালা না ফেনীওয়ালা, ইয়ান ন চায়। তাড়াতাড়ি লইয়েরে মেডিকেলত ভর্তি গরাইয়্যে, চিকিৎসা গরিগিয়ে, ডাক্তরে হদ্দে বিল হনে দিবো? দুর বা, বিল মানুষ মরি যার গই দে ন নে, বিলর হতা, বিল আঁরা দিয়ুম। গরিব মানুষ অইবো, অনে হদ্দে বিল আঁরা দিয়ুম। দেইক্কো নি হারবার? আল্লাহু আকবার। তহন বৈজ্ঞানিকে হদ্দে, ও বাজি রে, আল্লাহর বানানি অইল দে শ্রেষ্ঠ বানানি। সুবহানাল্লাহ। ঠিক কিনা বড় গরি হঅ? আল্লাহু আকবার। এজন্যই তো আমরা মানুষ, এজন্যই তো আমরা মানুষ। মানুষর মৌলিক গুণ অইয়্যে দে মানবতা, মানুষর মৌলিক গুণ অইয়্যে দে হামদর্দি, পারস্পরিক শ্রদ্ধা আর ভালোবাসা, পারস্পরিক একজনের ব্যথায় আরেকজন ব্যথিত হওয়া, এটাই হচ্ছে মানবতার পরিচয়। ঠিক কিনা বড় গরি হঅ? آدمیت لحم و شحم و پوست نیست، آدمی را جز رضای دوست نیست، آدمی را جز رضائے دوست نیست۔ আল্লাহু আকবার। মানুষর ভিতরে মানবতা ন তাহিলে, মৌলার পরিচয় ন তাহিলে, ইবা মানুষ নয়। আল্লাহর রসুলে ফরমাদ্দে, ও দুনিয়ার মানুষ অল, মানুষ বনিবার লাই, মোমেন বনিবার লাই পূর্ব শর্ত অইলদে পারস্পরিক ভালোবাসা, একজন আরেকজনরে মহব্বত গরিবা, ইমানর স্বার্থে, ইমানওয়ালা, ইমানওয়ালা, একজন আরেকজনরে ভালোবাসিবা, মহব্বত গরিবা, তইলে বুঝো গই তোঁয়ার ভিতরে ইমান আছে, ইমান আছে, তইলে বুঝো গই, এই ইমানে তোঁয়ারে জন্নতত লই যাইবো। সুবহানাল্লাহ। এই ইমানে তোঁয়ারে হডে লই যাইবো? আর আঁরার অবস্থা বর্তমানে কি? মাশাআল্লাহ। নাক ফুলাই ফেলাইয়ুম দে নে। কি দেহিলি? উঁচল টুপি। আঁরার দেশত গুরুফিং নাই নে? উঁচল টুপিওয়ালা, তিনতলা টুপি, দোতলা টুপি, আর এক্কিনি বেইট্টা টুপি। আছে না নাই? ন কা মাতিলে? হলইদ্দা ফরি, সবুজ ফরি, সাদা ফরি, হালা ফরি। আছে না নাই? চান টুপি, গোল টুপি, ফাঁচকল্লি টুপি। আছে না নাই? চরমোনাই, শরছিনা, গারেঙ্গা, বাইতুশ শরফ, আটহাজারিওয়ালা, তবলিগওয়ালা। আছে না নাই? আছে না নাই? ও মারে, এক গ্রুপ আর এক গ্রুপরে দেইলে নাক ফুলাই ফেলা দে। হঅ দিবে। আঁরার নয়, হঅ দিবে। কি নয়? ইবা বলে আঁরার নয়। আঁরার নয় দে কিল্লাই? মসজিদত তো বোয়া, নমাজ ফইত্তে আইস্যে দে। নমাজ ফইত্তে ইবা এদিক্কে ন চার দে। কিয়া, ইবা আঁরার নয় দে। ওরে ইবা তোর দে নমাজ ফইত্তে আইস্যে দে ন ওরে। আরে ইহুদি আইস্যে না, খ্রিস্টান আইস্যে না, নাসারা আইস্যে না, হিন্দু আইস্যে না। ইবা তোর দে, ইবা তো তোর দে হদে নমাজ ফইত্তে আইস্যে। ঠিক কিনা বারা গরি হঅ? আঁরা ন বুঝি বাজি ইয়ান। আঁরা ন বুঝি। ইবার ফরি ন অইলে হলইদ্দা দেরি, সবুজ দেরি। আঁর ফরি হালা দেরি। ইবা ফরিওয়ালা, আঁই ফরি ছাড়া দেরি। বেশ সমেত দুরেরি। মা হঅ দিবা আঁর নয়। বাজার গইত্তে গিয়ে। হঅদে বাজার হত্তুন গরিবি দে? হঅ দোয়ান ইয়ানত্তুন। ওডা হতা আন্না ফদ্দে নে, ইবা ওয়াবি দে হইন ন ফারস। ইয়ানত্তুন লগবো। হঅদে ইবা কি? হঅদে ইবা হিন্দু। ইবা কি? হিন্দু। হঅ তোর, ইবা ওয়াবি অইলে তো মুসলমান, বেশি হতা ন হইস বেডা। মুসলমান অইলে কি অইবো? আঁরার মাহফিলত চাঁদা দে না? মুসলমান অইলে কি অইবো? আঁরা মিছিল গইলে আর জানি? মুসলমান অইলে কি অইবো? মুসলমান, মুসলমান গরর দৌড়া। হিন্দু বউত ভালা। নাউজুবিল্লাহ বড় গরি হঅ। নাউজুবিল্লাহ বড় গরি হঅ। একজন মোমেনের চেয়ে, একজন দুর্বলতম মোমেনের চেয়ে সারা দুনিয়ার কাফের কখনো শ্রেষ্ঠ হতে পারে না। ঠিক কিনা বড় গরি হঅ? একজন মোমেনর হাছে মোমেনর দামে তাইবো। لا تتخذوا الكافرين أولياء। আল্লাহ পাকর স্পষ্ট নিষেধাজ্ঞা, হনো কাফেররে বন্ধু ন বানাইবা। لا تتخذوا اليهود والنصارى أولياء। খ্রিস্টানকে বন্ধু বানাইও না। আল্লাহ পাকর স্পষ্ট নিষেধাজ্ঞা, আল্লাহর শত্রুরে বন্ধু ন বানাইবা। বন্ধু বানাইবা আল্লাহরে, বন্ধু বানাইবা আল্লাহরে যারা ভালোবাসে তারারে। ঠিক কিনা বড় গরি হঅ? ঠিক কিনা বড় গরি হঅ? মানুষরে হিংসা গরন হারাম, মোমেনরে হিংসা গরন হারাম, হিংসাত্মক ওয়াজ গরন হারাম। এ হতাল্লাই বাজি অল, হবরদার, হবরদার। মুসলমানর ভিতর গ্রুপিং তাইত্তারে, ওন বেয়াগ্গুন মুসলমান, মুসলমান হিসাবে আঁর ভাই, তবে এক্কান হতা ইয়াদ রাইবা, ও মুসলমান অল, বাঁশখালী এলাকার মুসলমান অল, হবরদার, হবরদার, এক্কান হতা ইয়াদ রাইবা, কাদিয়ানি, কাদিয়ানি, কাদিয়ানিদের সাথে মুসলমানদের কখনো আপোষ হতে পারে না। কাদিয়ানি কখনো মুসলমানের অন্তর্ভুক্ত নয়। কাদিয়ানি মুসলমানের দ্বন্দ্বের ভিতরে নেই। কাদিয়ানিরা সম্পূর্ণ কাফের। ঠিক কিনা বড় গরি হঅ? আঁরার দেশর হদুগুন শিক্ষিত মানুষ ন বুঝে, ইতারা মনে গরে দে মুসলমানর ভিতর বিভিন্ন দল আছে, হানাফি আছে, শাফি আছে, হাম্বলি আছে, মালেকি আছে, কাদিয়ানি উগ্গা 5 নম্বর গ্রুপ এরি। অসম্ভব, ইম্পসিবল। সমস্ত চাইর ইমামর মুজাহাব বেয়াগ্গুন সত্য। আঁরার দেশর মধ্যে যত এখতেলাফাত আছে, যত গ্রুপ আছে, বেয়াগ্গুন সত্য, বেয়াগ্গুন মুসলমান, বিন্দুমাত্র সন্দেহ নেই। তবে আমলর মধ্যে সামান্য ব্যবধান, অবশ্যই বেয়াগ্গুন মুসলমান। তবে কাদিয়ানি, ইতারা আঁরার নবীরে ন মানে, আঁরার নবীরে শ্রেষ্ঠ নবী ন মানে, আঁরার নবীরে শেষ নবী ন মানে। যারা আমাদের নবীকে শেষ নবী মানবে না, শেষ নবী মানবে না, তারা কখনো মুমিন হতে পারে না। ঠিক কিনা বড় গরি হঅ? সুতরাং আজকে আমাদের দ্ব্যর্থহীন ভাষায় ঘোষণা করতে হবে, সকল ইমামকে বলতে হবে, সকল ইমামকে বলতে হবে, পাগড়িওয়ালা, সবুজওয়ালা, কালোওয়ালা, লম্বা টুপি, বাইট্টা টুপি, চান টুপি, যত টুপি আছে, আপনি যদি মুমিন হন, আপনার প্রতিবাদ করতে হবে, কাদিয়ানিরা মুসলমান নয়। কাদিয়ানিরা মুসলমান নয়, কাদিয়ানিরা মুসলমান নয়। কাদিয়ানিরা এদেশে বসবাস করবে, থাকতে পারবে, আমাদের কোনো আপত্তি নেই। এদেশে কুকুর থাকে, এদেশে শুয়োর থাকে, এদেশে অনেক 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 জীবজন্তু থাকতে পারে, এদেশে হিন্দু আর বুদ্ধ আর খ্রিস্টান থাকতে পারে, অবশ্যই কাদিয়ানিরাও থাকতে পারবে। থাকতে পারবে মুসলমান হিসাবে নয়, কাদিয়ানি সংখ্যালঘু অমুসলমান হিসাবে এদেশে থাকবে। ঠিক কিনা বড় গরি হঅ? হতান বুঝাইত ফাইল্লাম না? আঁরা কাদিয়ানিরে দুঁরাইতাম হইদ্দে নয়। উগ্গুয়া মানুষে ছঅলর গুস্ত বেচের। হনো অসুবিধা নাই। অনত্তুন মনে হইলে ছঅলর গুস্ত লইবা, মনে হইলে গরুর গুস্ত লইবা। আর উগ্গুয়া মানুষে কুঁইরর গুস্ত বেচের। কিয়র গুস্ত? হনো অসুবিধা নাই, অনত্তুন মনে হইলে লইবা দেরি। ইতার দোয়ানত ইতে কুঁইরর গুস্ত বেচের, ব্যানার লাগাই দিয়ে, আমার এখানে কুকুরের গোস্ত পাওয়া যায়। যারা কুকুর হাইবো তারা কুকুর লইবো, ঠিক কিনা? হনো সমস্যা আছে না? হনো সমস্যা নাই। যদি এমন হয় বিক্রি করতেছে কুকুরের গোস্ত আর সাইনবোর্ড লাগানো হলো এখানে খাঁটি খাঁটি খাসির গোস্ত পাওয়া যায়, তাহলে তার বিচার কি অন উচিত? আল্লাহু আকবার। তারে ফিডিবার লাই গম জুতা দিলে গুনা আরি আইবো, ফাডা জুতা যিন আছে, তোয়াই তোয়াই তারে ফিডা ফরিবো। ঠিক কিনা বড় গরি হঅ? এই কাদিয়ানিরা, এই কাদিয়ানিরা প্রচার করতেছে শুকুরের, খাচ্ছে শুকুরের গোস্ত, বিক্রি করতেছে শুকুরের গোস্ত, আর উপর দিয়ে নাম লিখিয়ে দিয়েছে, এটি মোমেন, এটি মুসলমান, আহমদিয়া মুসলিম জামাত। শুকুরের গোস্তকে, কুকুরের গোস্তকে খাসির গোস্ত বলে চালিয়ে দিতে চায়। এদেশের মুসলমানের শরীরে যতদিন রক্ত থাকবে, এদেশে যতদিন আমার মোমেন যুবকেরা থাকবেন, ততদিন পর্যন্ত এই কাদিয়ানীদের অপতৎপরতা বরদাস্ত করা হবে না। আল্লাহু আকবার। সাথে সাথে দোয়া গরিবেন, সাথে সাথে দোয়া গরিবেন, মুনাজাত যেঁত্তে গরিবেন, ও আল্লাহ, কাদিয়ানি অল আঁরার নবীরে অসম্মান গরের, আঁরার নবীরে অসম্মান গরের, আঁরার নবীরে শেষ নবী ন মানি, আবার মুসলমান হিসাবে প্রচার গরি সাধারণ মুসলমানরে ধোঁকা দের। ও আল্লাহ, তারারে ধ্বংস গরি দঅ। ও আল্লাহ, তারারে অমুসলমান হিসাবে ঘোষণা গরিবার লাই সরকারর বোধোদয় সৃষ্টি অয় ফান, ও আল্লাহ, তৌফিক দঅ। দোয়া গরিবেন, আন্দোলন চলা ফরিবো। হনো নেতার নেতৃত্বে যদি বাংলাদেশে নতুনভাবে আন্দোলন গড়ে উঠে, হেফাজতে ইসলাম নাস্তিকের বিরুদ্ধে যেভাবে আন্দোলন করেছিল, কাদিয়ানির বিরুদ্ধে যদি আজকে হেফাজত ইসলাম মাঠে নামে, অথবা চরমোনাইয়ের পীর ইসলামী আন্দোলন যদি আজ কাদিয়ানির বিরুদ্ধে আন্দোলন করে মাঠে নামে, দলমত নির্বিশেষে আমরা সকলেই ঝাঁপিয়ে পড়ব এই কথার উপরে। বিশ্বনবীর ইজ্জত আর সম্মান নিয়ে যারা ছিনিমিনি খেলবে, তাদের এগুলো বরদাস্ত করা হবে না। তাদেরকে অবশ্যই সরকারিভাবে অমুসলিম ঘোষণা করতে হবে। আল্লাহ তৌফিক দান গরক, আমিন হঅ। আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন। আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন। আল্লাহর নবীর 1 নম্বর ওয়াজ অইয়্যে দে, বেশি বেশি সালাম দঅ, বেশি বেশি কি দঅ? ন কা মাতিরান? বেশি বেশি কি দঅ? সালাম দঅ। সালাম দিলে ভালোবাসা বাড়িবো, মহব্বত বাড়িবো। খবরদার, সালাম দিবার সময় ফরক ন গরিবা। ইবা লম্বা টুপি, ইবা বেইট্টা টুপি, ইবা সবুজ, ইবা হালা। না, না, ইবা আঁর মুসলমান ভাই। সালাম দিবেন, ভালোবাসা রাখিবেন। তবে হ্যাঁ, ইবার ভিতর যদি এরে সহি আহলে সুন্নাত ওয়াল জামাতর খেলাফর হনো আমল থাহে, আমল্লানরে আঁরা অবশ্যই সমর্থন ন গরিগম, অবশ্যই ইয়ানরে ঘৃণা গরিগম। ব্যক্তিরে নয়, ব্যক্তিয়ে যিয়ান অন্যায় গরের, অন্যায়রে ঘৃণা গরিগম। কি মানি? অন্যায় ইয়ানর হাছে আঁইও ন যাইয়ুম, আঁই ন গরিগম, মগর মানুষ ইবারে আঁর ভাই বানাই লইয়ুম, ইবার লাই দোয়া গরিগম, ইবারে বুঝাইবার লাই চেষ্টা গরিগম, সম্ভব ন অইলে অন্তত পক্ষে মুমিন হিসাবে শ্রদ্ধা গরি যাইয়ুম। পারস্পরিক শান্তিপূর্ণ অবস্থান আমরা চাই, ঠিক কিনা বড় গরি হঅ? আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন। 2 নম্বরর আল্লাহর নবীর নসিহত, ওয়া আতইমুত তাআম, মানুষরে বেশি বেশি হানা হাবাইবা, মানুষরে হানা হাবাইবা, মানুষরে হানা হাবাইবা। মানুষরে হানা হাবন অইয়্যে দে সুন্নত, মানুষরে হানা হাবন অইয়্যে দে আল্লাহর আদর্শ, আল্লাহর দস্তুর। আল্লায় মিয়া মানুষরে হাবায়। হযরতে সুলতান আহমদ নানুপুরী রহমতুল্লাহ আলাইহি হামিশা এক্কান হইতো, আল্লাহ নিজে ন হায় মানুষরে হাবায়, আল্লাহ নিজে ন হায় মানুষরে হাবায়, আল্লাহ নিজে ন হায় মানুষরে হাবায়। এ হতাল্লাই যারা মানুষরে হাবায় তারারে আল্লায় ভালোবাসে। হযরত নানুপুরী হুজুরর ওয়াজ, ওয়া, আল্লায় নিজে ন হায় মানুষরে হাবায়, আল্লায় নিজে ন হায় মানুষরে হাবায়, তোঁয়ারাও মানুষরে হাবাইবা, হনে ভালোবাসিবো বড় গরি হঅ। 2-3 নম্বর নসিহত, আল্লাহর নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, "ওয়াসিলুল আরহাম", আত্মীয়তার সম্পর্ক রক্ষা গরিবা। খবরদার, খবরদার, আত্মীয়তার সম্পর্ক বিচ্ছিন্ন ন গরিবা। ও দুনিয়ার মানুষ অল, আত্মীয়তার সম্পর্ক রক্ষা গরন মানে কি? অবাজি, 1 নম্বর অনর আত্মীয় অইয়ে দে অনর মা বাবা। খবরদার, আঁরার দেশত এমন জালেম আছে, যিবার লগে মা বাফর লগে মাতবল নাই, যিবার লগে মা বাফর লগে সম্পর্ক নাই, মার লগে তাহিলেও বাফর লগে সম্পর্ক নাই। বাফ এক ডাহদি আঁডিলে ফোয়া ইবা আর এক ডাহদি আঁডে। এন্ডইল্যা জালেম ফোয়া আঁরার দেশত আছে না নাই? আছে না নাই রে বা? আল্লাহ, আল্লাহ, আল্লাহ। কেন বাজি, কেন বাফরে তুই আজিয়া সম্পর্ক বিচ্ছিন্ন গরি দিলি? ও দুনিয়ার মানুষ অল, যুবক অল, খবরদার, খবরদার। বউর হতা হুনিবা, বউর হতা ধরিবা, বউরে ভালোবাসিবা, হনো অসুবিধা নাই। কিন্তু অনর মা বাফর বিরুদ্ধে যেঁত্তে বউয়ে হইবো, বউর বুঝ বউরে দিবা, বাফর লগে বেয়াদবি ন গরিবা, মার লগে বেয়াদবি ন গরিবা। মা বাফ নারাজ অইলে হন নারাজ অইবো, বড় গরি হঅ। এ বেবন্ধু অল, এন্ডইল্যা চাচতো ভাই, জেডতো ভাই, চাচা আর ভাইফুত মাতবুল বন্ধ অই গিয়ে গই, ভাইয়ে বইনে মাতবুল বন্ধ অই গিয়ে গই, সম্পর্ক বিচ্ছিন্ন অই গিয়ে গই, সম্পূর্ণ কবিরা গুনাহ, সম্পূর্ণ কবিরা গুনাহ। আল্লাহর নবীয়ে ফরমাইয়ে দে, যারা অমিয়া আত্মীয়তার সম্পর্ক বিচ্ছিন্ন গরিবো, আল্লাহর জন্নতে তারা প্রবেশ করতে পারবে না। আল্লাহু আকবার। কেন সামাজিকতা নবী আলাইহিস সালামে শিক্ষা দিয়ে, খবরদার, খবরদার, বইনর লগে সম্পর্ক রাইবা, হারে রাজি গরিবাল্লাই, বড় গরি হঅ। বইনে সম্পত্তি নিয়ে অইতো। বইনে নক্কা মাতিলা। ভাই অলত্তুন সম্পত্তি হিসাব গরি হানা, হরাই গন্ডা হিসাব গরি নিয়ে অয়। ইয়া ভাইয়ে কি হয়? ওডি, এতদিন হাবাইয়ি দে কুরা গোস্ত, গরু গোস্ত রাঁধি রাঁধি হাবাইয়ি দে। হালি অইতে এডে ভিডাত উডিস, নলা ছেঁচি ফেলাইয়ুম। আঁই নিজর হানে উন্নি দে একজনর হতা। যেদিন সম্পত্তি লইয়েরে যারগই, বইনরে ডাক মারি হদ্দে, এতদিন তো বউ বউ হালি এডে আইয়াই আত্তানরে তিন ডাং গরি গরিয়েরে গরু গোস্ত, কুরা গোস্ত ছাড়া হনদিন ভাত ন হাবাই। আর আইজ না ভিডা ইবাত উডিস, ছেঁচি ফেলাইয়ুম দে। ও মারে, তইলে তো তুঁই মতলবি না। তুঁই কি? এতদিন কুরা গোস্ত হাবাইয়ো দে মতলব লই। ছঅলর গোস্ত হাবাইয়ো দে মতলব লই। গরু গোস্ত হাবাইয়ো দে মতলব লই। আল্লাহর ওয়াস্তে নয়। ঠিক কিনা বড় গরি হঅ। সম্পত্তি যেঁত্তে নিয়ে গই, এবার বইনরে বেশি হাবাইয়ুম। তইলে কি বুঝা যাইবো? অনে হাবো দে আল্লাহর ওয়াস্তে। অনে হাবো দে। আল্লাহর রসুলে যে হানা হাবাইতো হঅর, সম্পত্তিল্লাই হাবাইতো হঅর দে নয়। কিয়ল্লাই? আঁর বইন দে হাবাইয়ুম দে। কিয়ল্লাই হাবাইয়ুম দে? আঁর ভাই দে হাবাইয়ুম দে। কিয়ল্লাই হাবাইয়ুম দে? আঁর চাচতো ভাই দে, আঁর জেডতো ভাই দে। আত্মীয়তার সম্পর্ক রক্ষা গরিবাল্লাই। ইয়ান এবাদত, ইয়ান আল্লাহর হুকুম, ইয়ান রক্ষা গরিবাল্লাই। আল্লাহ বুঝিবাল্লাই তৌফিক দউক, আমল গরিবাল্লাই তৌফিক দান গরক, আমিন হঅ। আমল গরিত ফারিবেন নে বাজি? ফারিবেন নি? যেন আছে, বছরে একবার অইলেও আত্মীয় স্বজন যুন আছে, দরদ দিয়েরে হানা হাবাইত ফারিবেন তো? যিবার লগে হজ্জি অইয়ে, আগামী হালিয়া যাইয়ে সালাম দিত ফারিবেন না? ফারিবেন না রে বাজি? নিজরে মিঠাই দঅ, মিঠাই দঅ, মিঠাই দঅ। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک میں مل کر گل و گلزار ہوتا ہے، کہ دانہ خاک میں مل کر گل و گلزار ہوتا ہے۔ 4 নম্বরর নসিহত, আল্লাহর নবীয়ে কি হইয়ে? 4 নম্বরর নসিহত, وصلوا بالليل والناس نيام। 4 নম্বরর নসিহত অইয়ে দে, ফোঁয়াইত্তে উডি নামাজ ফরিবা। ফোঁয়াইত্তে উডি? যেঁত্তে মানুষ ঘুম যায়, এঁত্তে কি ফরিবা? নামাজ ফরিবা। যেঁত্তে মানুষ ঘুম যায়, এঁত্তে কি ফরিবা? অনে উডিয়েরে নামাজ ফরিবা। মানুষ ঘুম যায়, এঁত্তে নামাজ। বাজি, বেশি দাম, বেশি দাম। আল্লাহ কোরআনর মধ্যে তারার বেশি প্রশংসা গরি গিয়ে। وبالأسحار هم يستغفرون। আল্লাহ তারার নাম ধরি ধরিয়েরে উল্লেখ গরের দে আল্লাহ। হতগুন মানুষ এন আছে, যারা গভীর রাতিয়া আল্লাহর হাছে ক্ষমা চায়, আল্লাহর হাছে মাগফিরাত কামনা গরে। আর এক জাগার মধ্যে আল্লাহ হইয়ে, والذين يبيتون لربهم سجدا وقياما। আল্লাহর হদুন বন্দা আছে, আল্লাহর নেককার বন্দা, ইতারা কেন গরে? গভীর রাতি ইয়াউমিয়া সারা দুনিয়ার মানুষ ঘুম যায়, ইতারা এবাদত গরে। আরেক জাগার মধ্যে আল্লাহ ফরমাইয়ে দে, تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا। এদুন আল্লাহর বন্দা আছে, গভীর রাতিয়া সারা দুনিয়ার মানুষ ঘুম যায়, ইতারারে বলে, ইতারার শরীর ইতারার বিছনাত্তুন আলগ অই যায়। হারে ডাহে দে, বড় গরি হ। হারে ডাহে দে? হারে ডাহে দে? ایک درد کا مارا روتا ہے، جب سارا عالم سوتا ہے، اس درد محبت کا کیا کہنا، اب تو ذکر الٰہی ہوتا ہے، اب تو ذکر الٰہی ہوتا ہے۔ وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.